กระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. พี่น้องต้านผู้ฟัง วันนี้ก็มาปบปะพี่น้องต้านผู้ฟังเป๋นประจ๋ำ ทุกวันพฤหัสตั้งแต่เวลานี้ไป ก็ดูมันจะเริ่มรายการเป๋นวันแรกตี้ 2 ชั่วโมงนะ วันนี้ตั้งแต่เวลานี้ไปจ๋นเถิง 5 ทุ่ม ก็มาฟังสาระสัปปะ โดยได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี หลวงป้อพระครูสมุห์วิศวัตร วรกิจโจ เจ้าอาวาสวัดฝายหิน ต้านได้หื้ออนุเคราะห์เวลา มาปบปะพี่น้องต้านผู้ฟัง หลังจากได้ฟังสาระสัปปะจากตางสถานี โดยพระเถระครูบาอาจ๋ารย์ วิทยากรผู้ดำเนินรายก๋าน ช่วงนี้ก็มาเปลี่ยนบรรยากาศฟังขะโยมเก่า ขะโยมเก่า ซึ่งเป๋นจาวบ้าน จาวบ้านเนี่ย มาเล่ามาอู้ มาเป๋นกู้เป๋นกีน ปู่วิแม่วิ ป้อน้อยป้อหนาน อ้ายบ่าวปี้สาว ตี้ยังนอนบ่หลับ วันนี้ฝนตก ฝนตกวันค่ำ พี่น้องต้านผู้ฟัง ย้างกำเดียวก็ตก ย้างกำเดียวก็ตก ดีมันมีลม บ้านเฮายังมอกอี้เนาะ เฮาไปผ่อข่าว พี่น้องตางภาคก๋าง โอ้ น้ำท่วม จ๋นต้องขนสัมภาระสิ่งของ หม้อข้าวหม้อแก๋งออกจากบ้าน พี่น้องต้านผู้ฟัง ไปหาอยู่ตี้น้ำบ่ท่วมอะ น้ำท่วมนี่ปัญหาตี้มันจะตวยมาคือไฟฮั่ว ไฟฮั่วเนี่ยมันลงน้ำ ถ้าลงน้ำก็โดนเลย ลงน้ำก็โดนเลย เกิ่งแว่นรถอะ บางพื้นที่ อันนี้ก็แสดงว่าตางเฮานี่โจคดี พี่น้องต้านผู้ฟัง โจคดีหลากหลายประก๋าน เกี่ยวกับอาหารก๋านกิ๋น ธรรมชาติสิ่งแวดล้อม ทุกอย่าง เจียงใหม่เฮานี่อุดมสมบูรณ์หมด ตั้งแต่ต๋อนล่างมาเถิงต๋อนบนน่ะ อยู่ม่วน ใผๆ นะ ก็ต้องก๋านจะมาแอ่ว มาอยู่นะ เฮาสังเกตอย่างบ้านจัดสรรเนี่ย มาจากปี้น้องตางภาคก๋าง ตางต๋อนล่าง ตางภาคใต้ มาอยู่ตางบ้านเฮาน่ะ หนีน้ำท่วม หนีน้ำท่วม ก็ต้องขอกราบขอบพระคุณทำหลายสถานี ตี้ได้นำเอาเสียงนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง เถิงบ้านเถิงจอง สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ซึ่งเป๋นสถานีของปี้น้องคนฟังทุกท่านเป๋นเจ้าของนะ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงปี้น้องต้านผู้ฟัง ต๋ามก๋ำลังของใผของมันเนาะ ถ้าเฮาบ่จ้วยกั๋นทะนุบำรุง กำเดียวฟังไปฟังไปดักปิ้ง ดักปิ้งอะ เออ มีไหนเนี่ย ไล่หาในคอมป้า เพราะว่าเครื่องอะ มันใจ๊ตลอด โดยเฉพาะห้องส่งเนี่ย ปี้น้องต้านผู้ฟัง เขาจะว่าฝนตก อากาศมันดี มันเย็น ถ้าเป๋นห้องกระจก มันฮ้อน มันฮ้อน ปี้น้องต้านผู้ฟัง โดยเฉพาะเครื่องส่ง เครื่องเสียง คอมเนี่ย เฮาเปิดมันฮ้อน ถ้ามันฮ้อนเข้า ฮ้อนเข้า ถ้าเฮาบ่มีแอร์คุม บ่มีพัดลมมาคุมมันน่ะ ปี้น้องต้านผู้ฟัง เฉพาะพัดลมในตั๋วของเครื่องเนี่ย มันบ่มีความเย็นปอ เครื่องจะต้องเย็นอยู่ตลอด ถ้ามันฮ้อนแล้วมันแฮง พอมันแฮงแล้วมันส่งบ่ไปละ เยียะอย่างใดมันก็บ่ไป เสียงมันก็หายไป กำเดียวก็ติ้วๆ เต้าๆ ปี้น้องต้านผู้ฟัง ปลั๊กเอย สายอะหยังสะปะละ ตี้มันมีอยู่ในหั้น ก็จะต้องคุมด้วยความเย็น ใจ๊ไฟ ใจ๊พลังงาน เพราะฉะนั้นก็ขอฝากกับปี้น้องคนฟังได้จ้วยกั๋นต๋ามก๋ำลังของใผของมัน ถ้ามีโอกาสก็ไปตี้วัดฝายหิน ไปตี้ห้องส่งสถานี ถ้าจะหื้อดีนี่ไปวันพระเนี่ยมันจะปะ ไปวันพระ หลายคนบอกว่า โอ้ ไปแล้วมันจะมีใผ หมาก็นักเหียอีหลอ ทุกวัดอะ ปี้น้องต้านผู้ฟัง หมามันนัก เป๋นจาใดว่าวัดมีหมานัก ก็เพราะว่าปี้น้องศรัทธาเนี่ย คนใดคนนึ่งอะ เพราะมันนักอะ ปี้น้องต้านผู้ฟัง บ่ว่าจะเป๋นปี้น้องตี้มาจากตี้อื่น มาเยียะก๋านทำงาน เถิงเวลาจะปิ๊กบ้าน เออ เอาหมามาเลี้ยง บ่ฮู้จะเอาไปไว้ไหน เอาไปป่อยวัด คนนั้นป่อยตั๋ว คนนี้ป่อยตั๋ว มันก็นักไปนักไป ทำหื้อเป๋นภาระตุ๊เจ้า ตุ๊เจ้าก็จัดก้าย กั๋นหมาเมื่อย หมาบ่สบาย ต้องเอาไปฉีดยา แปงเหลือคนก่อนนะ ปี้น้องต้านผู้ฟัง หมาไปฉีดยาเนี่ย บ่ใจ้ธรรมดา อันนี้ก็ฝากไว้ ถ้ามันจ๋ำเป๋นนะ จะไปเอาหมาไปป่อยวัด เป๋นภาระหื้อพระสงฆ์องค์เจ้า จะต้องดูแล เป๋นบาป ถ้าเฮาบ่จ๋ำเป๋นก็ต้องเอามาเลี้ยง เหมือนกับคนคนนึ่งเปิ้นออกก๋ำลังเมื่อเจ๊า เวลาเปิ้นเดินไปอะ หมาเห่าเปิ้นเป๋นมุกเป๋นมุกอะ เออ ป้อหลวงได้ยินกับหูเลยละ เปิ้นจ่ม โอ้ คนแถวนี้เขาท่าจะร่ำจะรวยเต็มที เลี้ยงหมาเป๋นหมู่เป๋นหมู่ ปี้น้องต้านผู้ฟัง ต๋อนนี้ฝนก็ตกอยู่เนาะ ตกอยู่ตลอด ตางใดบ่ตกพ่อง ต๋ามบ้านเฮา ต๋ามบ้านปี้น้องคนฟังเนี่ย มีก่อตี้มันบ่ตก ถ้าจะทั่วหมดอะ แล้วอากาศเปลี่ยนละ อากาศเปลี่ยน เริ่มเย็นนะ วันนี้เริ่มมีอากาศเย็น ทำบ่กี่วันก็จะเสี้ยงเดือนละ ปี้น้องต้านผู้ฟัง จะเสี้ยงเดือนกันยา หมดเดือนกันยา แล้วก็วันนี้นี่ดูมันเป๋นวันดาด้วยนะ กำเดียวก็ 12 เป็ง วันนี้วันตี้ 28 29 30 อายุเฮาเสี้ยงไปเดือนละ ถ้าย่างเข้าเดือนตุลาปี๋นี้ พยากรณ์อากาศว่าจะหนาวนัก แต่หนาวเมิน จะฮ้อนนะเมาะ ฮ้อน อันนี้ก็หื้อก๋ำลังใจ๋ป้ออุ๊ยแม่อุ๊ย ต้านผู้ฟัง หื้อฮักษาสุขภาพ ก็มีคนส่งไลน์ ส่งข้อความมาหื้อเหมือนกั๋น เวลาจะไปหั้นไปนี่ หื้อปิดฮูดังหื้อเน่อ ก็บ่ค่อยจะล่ำปิดเต้าใดนะ ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าฝืน เวลาเฮาใส่หน้ากาก ปิดจมูกอย่างนี้นะ ใส่แมสให้เนาะ มันหายใจ๋บ่ออก โอ้ย อิด อิดขนาดอะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเลยบ่ค่อยจะไปไหนนะ บ่ล่ำไปไหน จะอยู่แต่ในบ้านเนี่ย วันนี้ก็พิมพ์หนังสือวันค่ำ พิมพ์หนังสือวันค่ำ แล้วก็เฮาซ้ำเป๋นคนขี้เกรงใจ๋เนาะ ได้ฮับก๋านขอ จากสำนักงานวัฒนธรรมจังหวัด ว่าขอหื้อสัมภาษณ์ ขออู้ในรายก๋านเกี่ยวกับหยังก็บ่ฮู้ รายก๋านจื้อมันหยังก็บ่ฮู้ เปิ้นจะเอาออกอากาศในวันเสาร์ ทีแรกว่าจะวันเนี้ยนี่ จะเอาวันเนี้ย แล้วก็หลายอาทิตย์มาแล้วนะ ปี้น้องต้านผู้ฟัง ผัดมา ผัดมาเป๋นเดือน เป๋นเดือนละ ติดต่อหลายมาละ หลายเตื้อ ก็เลยบอกว่าวันตี้ 28 เนี่ยบ่ตันเนาะ เพราะเวลามันจ๋ำกัด ต้องทำนั่นทำนี่ ถ้าเป๋นวันพูกวันตี้ 29 นี่ เออ จะว่างหื้อเนาะ ด้วยสำนักงานวัฒนธรรมจังหวัดเนี่ย มันเป๋นใผบ่ฮู้ส่งจื้อป้อหลวงไป เปิ้นขอไปออกรายก๋านตี้สถานีวิทยุ มก. แม่โจ้ จะเอาออกวันเสาร์ เฮาก็เลยบอกไปหลายเตื้อนะ ว่าก็อ่านมาลิงก์เอา อย่างเมื่อคืนเนี่ย ต๋อนเนี้ยรายก๋านเมื่อคืนมีหลายคืนละ คืนวันจันทร์ คืนวันพฤหัส คืนวันศุกร์ หรือบ่อั้นก็วันเสาร์มะแลงนี่เนาะ ก็บ่ได้หาเหมาะ เพราะมันตรงกับเวลาตี้เจ้าหน้าตี้เปิ้นหยุด มันอย่างใดก็บ่เข้าใจ๋เนาะ ก็จะขอติ๊กๆ อะ เอาเวลาตี้เปิ้นว่าง ก็เลื่อนมา เลื่อนมา แล้ววันพูกนี้เปิ้นก็จะขออัดเสียงละ แล้วไปออกอากาศวันเสาร์ เป๋นรายก๋านของวัฒนธรรมจังหวัด กำเดียวก็จะมาอู้กั๋น อู้หื้อปี้น้องต้านผู้ฟังก่อน ตี้ตาง มก.แม่โจ้ อาจจะได้ฟังวันพูก วันนี้ทีแรกว่าจะนิมนต์ตุ๊เจ้าวัดป่า ป่าไผ่มาเตสน์ธรรมก่อนวัน 12 เป็งหื้อฟัง แต่เนื่องจากว่านึ่งมีเบอร์โทร อันตี้สอง เวลาของป้อหลวงมันจ๋ำกัดเหลือขนาด ปี้น้องต้านผู้ฟัง ช่วงเนี้ย บ่ฮู้เป๋นจาใด มันมีก๋านมีงานอะหยังบ่ฮู้ มาเข้ามาหาเนี่ย ได้อยู่แต่บ่ว่าง วันนี้ตั้งท่าว่าจะไปละปูน ได้ไปสักกำ ฝนตก เฮากั๋วเนาะ กั๋วถนนหนตาง ก็เลยนั่งพิมพ์นี่ คืออยู่ตี้ห้อง ก็แจ้งไปว่า โอ้ ไปบ่ได้เนาะ ช่วงเนี้ยปี้น้องต้านผู้ฟัง เป๋นช่วงตี้เฮาจะต้องระวังตนเอง ฮักษาสุขภาพตนเอง เพราะอากาศมันจะเปลี่ยนแล้ว และไอ้ไวรัสโควิดเนี่ยมันก็มามาดใหม่นำแล้ว มีคนส่งไลน์มาบอก ว่าเขาตรวจพบอันนั้นอันนี้ เฮาก็ฟังหูไว้หูนะ ตึงบ่ตื่นเนาะ เจื้อเกิ่งบ่เจื้อเกิ่ง เฮาก็ระวังตั๋วเฮา แล้วสิ่งตี้เฮาต้องปะมันแต๊ๆ เนี่ย ปี้น้องต้านผู้ฟัง ช่วงนี้ฝนมันตก น้ำมันค้าง ค้างต๋ามหั้นๆ นี่ๆ มันเป๋นส่วนตี้ดีขนาดอะ สำหรับยุงตี้มันจะไปเพาะไข่ พอมันเกิดออกมาเนี่ยมันก๋ายเป๋นยุงลายน่ะ ปี้น้องต้านผู้ฟัง ขบคนนั้นแล้วไปขบคนนั้น ทำหื้อไข้เลือดออกเกิดขึ้นและระบาด อันเนี้ยเป๋นสิ่งตี้เฮาจะต้องระวัง จ้วยกั๋นคว่ำกะโหลกกะลาต๋ามบ้านต๋ามจองของใผของมัน ฮักษาสุขภาพตั๋วเก่าหื้อดี คันค่ำมาจะไปลงเฮือน ถ้าลงเฮือนไปก็ มีธุระจะลงไปก็ปิดประตู๋ ปิดมุ้งลวดอะหยังอะหยังหื้อดี ยุงจะเข้า มันเป๋นอันตรายต่อสุขภาพ ปี้น้องต้านผู้ฟัง ช่วงตี้จะเปลี่ยนฤดูเนี่ย จากหน้าฝนเดี๋ยวจะเข้าสู่หน้าหนาว เวลาเฮาจะกิ๋นอันนั้นอันนี้อะ ปี้น้องต้านผู้ฟัง หื้อระมัดระวัง หื้ออุ่นเหียก่อนแล้วก็กิ๋นนะ อันนี้ก็เป๋นห่วง ก็เอามาอู้ฟัง แต่บ่ฟังก็ตึงจะอู้ เพราะว่ามันเป๋นเวลาตี้เปิ้นหื้ออู้ ห้ามเพลิงไว้ บ่หื้อมีควัน ห้ามสุริยะแสงจันทร์บ่หื้อส่องแจ้ง ห้ามบ่หื้ออายุของคนเฮาเลื่อนเคลื่อนไป ห้ามสามอย่างเนี้ย ปี้น้องต้านผู้ฟัง บ่มีใผห้ามได้ บ่มีใผห้ามได้ ห้ามบ่หื้ออายุเคลื่อนไป ห้ามวันเนี้ยบ่หื้อเคลื่อนไปเตื้อ ห้ามเมื่อคืนเนี้ยบ่หื้อเคลื่อนไปเตื้อ หื้อมันอยู่อย่างเก่าเอี้ย มันบ่ได้ ห้ามบ่ได้ ห้ามคนบ่หื้อว่าหื้อกั๋น บ่หื้อแบ่งกั๋นเป๋นก๊กเป๋นเหล่า บ่หื้อแบ่งกั๋นเป๋นพรรคเป๋นพวก บ่หื้อจงเกลียดจงชังกั๋น เพราะไหนๆ ก็เกิดมาเป๋นคนร่วมกั๋นละ เวลามีก๋านมีงานไปหั้นไปนี่นะ บ่ว่าจะอยู่ตี้ไหน ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่าโลกเนี่ยมันกลม กระเดียมตึงปะกั๋น เพราะฉะนั้นบ่ถ้าว่าหยังหื้อกั๋น ต่างคนต่างมีบุญมีวาสนาตี้เกิดมาเป๋นคน แต่เฮาห้ามคนอื่นนี่ห้ามตึงบ่ได้ ปี้น้องต้านผู้ฟัง ห้ามตึงบ่ได้แต๊ๆ เขาตึงบ่ฟัง ยังลู่แบ่งก๊กแบ่งเหล่าอยู่ อันนั้นเป๋นคนคนนั้น อันนั้นเป๋นพวกคนนี้ ทั้งตี้อะหยังก็บ่ใจ้หังตั๋วสักอย่างอะ เฮาถามว่าบ้านนั้นอะ ชุมชนนั้นอะ เป๋นของใผ มันบ่ใจ้ของใผสักคน ปี้น้องต้านผู้ฟัง นะ บ่ใจ้ของใผสักคนอะ แม้แต่ตั๋วของเฮาแต่ละคนแต่ละต้านเนี่ย ก็บ่ใจ้ตั๋วของต้าน บ่ใจ้ตั๋วของใผ บ่ใจ้ตั๋วของเฮา จิตของเฮาเนี่ยมาสถิตมาสิงนะ มาอยู่ในร่างของเฮาตึงวันตึงวันเนี่ย พอถอดจิตออกไปเนี่ย หรือว่าเฮาต๋ายไปเนี่ย ปี้น้องต้านผู้ฟัง เฮาก็บ่ใจ้เอารูปร่างหน้าต๋าของเฮาไปตวยได้น่ะ เอาไปตวยบ่ได้ ถอดกับจิตไป ก๋ายเป๋นคราบเน่า ตี้เปิ้นบอกว่าคนเฮาต๋ายแล้วเป๋นผีเนี่ย ถ้าอู้มาเถิงตรงนี้ ผีกับคนเนี่ย ปี้น้องต้านผู้ฟัง มันจะวนอยู่ตวยกั๋นเนี่ย ตี้เขาว่าผีหลอก เฮาบ่กั๋ว เฮากั๋วคนหลอกอะ ตี้จริงผีก็อยู่ในตั๋วเฮาเนี่ย ก็คือจิตของเฮาเนี่ย ปี้น้องต้านผู้ฟัง ต๋ายไปแล้วเป๋นผี สิ่งตี้เฮาจะห้ามได้เนี่ย ปี้น้องต้านผู้ฟัง ก็คือห้ามตั๋วเอง ห้ามตั๋วเองนะ ห้ามจิตห้ามใจ๋ตั๋วเก่า สิ่งไหนตี้มันบ่ดีจะไปเยียะ สิ่งไหนตี้มันบ่ดี มันทำหื้อเกิดความเสื่อมเสีย ถ้าเฮามีลูกเต้าเหล่าหลาน ลูกเต้าเหล่าหลานก็จะอายหื้อเปิ้น อี้เป๋นต้น บ่มีใผอาย เฮาก็ต้องอายหื้อตั๋วเก่านะ อายหื้อตั๋วเก่า คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง โบราณครูบาอาจ๋ารย์เปิ้นบอก มันมีใผตี้ดีทุกคนอะ ดีทุกอย่าง มี มันตึงมีบ่ดีพ่อง ควบคู่กั๋นไปเหมือนกับความสุขกับความตุ๊กข์เนี่ย เพราะฉะนั้นในโอกาสตี้เฮาเป๋นคน ตี้เฮายังกิ๋นได้ดังสับ ไปไหนก็ได้ จาวพุทธเฮามีหยังอะ เปิ้นจะสั่งสอนไว้ แนะนำว่า หื้อหมั่นกิ๋นหมั่นตาน มีน้อยตานน้อย มีนักตานนัก ปี้น้องต้านผู้ฟัง จะไปจิ๊ จะไปเป๋นคนขี้เหนียว ตี้เฮาตานไปแล้วตรวจน้ำ นั่นน่ะ อันนั้นน่ะคือสมบัติของเฮาตี้ติดตั๋วเฮาไป ทรัพย์สมบัติสิ่งของ แก้วแหวนเงินคำ ไฮ่นาสาโทนะ ทุกอย่างอะ บ่ใจ้ของเฮาสักอย่าง พอเฮาเสี้ยงอายุขัยจากเมืองคนก็เป๋นของคนอื่น เป๋นของคนอื่น เนี่ย ปี้น้องต้านผู้ฟัง หื้อพิจารณา บางคนจะทำบุญกั๋วเสี้ยงขี้เหนียว ใบ 100 ก็มี ใบ 1000 ก็มี ใบ 500 ก็มี ใส่อยู่หั้นน่ะ เอาจ๋นได้ใบ 20 อะ เอามาตาน อย่าว่าแต่ซาวเลย ปี้น้องต้านผู้ฟัง ตาง 100 บาท เอาเยียะหยังได้สักอย่าง ไปกาด ได้หน้อยเดียวนะ ไปกาดเนี่ยต้องใจ๊สตางค์เป๋นร้อยสองร้อยอะ ปี้น้องต้านผู้ฟัง แต่ละเจ๊าเนี่ย สมัยแต่ก่อนป้อหลวงเป๋นละอ่อนนี่ แม่เอาตางค์หื้อ10 บาท ได้ตึงจิ๊นลาบ ได้ตึงผักกาด มาแก๋งมะแลงอะ ซื้อจิ๊นลาบ5 บาท โอ้ ได้จัดหนักอะ ผักกาดมัดบ่าเล็กบ่าเล่นอะ 50 ตางค์เนี่ย ปี้น้องต้านผู้ฟัง ในสมัยนั้นอะ ในสมัยเมื่อเป๋นละอ่อนอะ เพราะฉะนั้นในฐานะตี้เฮาเกิดมาเป๋นคน เฮาเป๋นจาวเหนือ เฮาเป๋นผู้ตี้มีบุญ ได้มาปบปะพระพุทธศาสนา ได้กิ๋นได้ตาน ใค่ไปไหนก็ไป ใค่เยียะหยังก็เยียะ มีความสะดวกทุกอย่าง และแถมหลายคนปี้น้องต้านผู้ฟังตี้ทำอย่างเฮาบ่ได้ บางคนมีก้าตั๋วมีแขน บางคนมีหยังครบหมด แต่สติปัญญาบ่มี เป๋นใบ้เป๋นเออเนี่ย อันนี้ก็มาอู้หื้อฟังบ่ดาย มาอู้หื้อฟัง ขวานหรือมุย ขวานหรือมุยเนี่ย โบราณว่ามันถากไม้ได้ ฟันไม้ได้ ฟันได้กู้อย่าง ยกเว้นด้ามของมันอะ ปี้น้องต้านผู้ฟัง ยกเว้นด้ามของมันอะ ตี้มันถากถะบ่ได้ ฟันก็บ่ได้ ยกเว้นด้ามของมัน มันเยียะบ่ได้ ฟันบ่ได้ ขวานหรือมุย ถากไม้ได้ทุกอย่าง ยกเว้นด้ามของมัน เปรียบได้เหมือนคนเฮา ชอบผ่อแต่คนอื่น บ่ผ่อตั๋วเอง เวลาเปิ้นเยียะอะหยังตี้ดีๆ มันว่าบ่ดี ว่าบ่ถูก บางทีตั๋วเองทำบ่ดี ทำบ่ถูกเสี้ยงอย่าง ก็ยังว่าถูก นี่ ก็คือกำอันเนี้ย คือขวานกับมุยเนี่ย ถากไม้ได้ทุกอย่าง ยกเว้นด้ามของมัน มันเยียะบ่ได้ เปรียบเหมือนคนเฮาเนี่ยชอบว่าหื้อก้าคนอื่น บ่ผ่อตั๋วเก่า ตั๋วเก่าทำบ่ดีแต๊ๆ หาว่าดี ทำบ่ถูกหาว่าถูก คันใผมาตั๊กว่ามันบ่ถูกเน่อ โขด อันนี้เป๋นกำบ่าเก่าตี้คนเปิ้นกล่าวไว้ ก่อนจะอู้เถิงเรื่องประเพณีกรรมและประเพณี อื่นๆ ประเพณีอื่นๆ อันนี้พิมพ์คนเดียววันเนี้ย ปี้น้องต้านผู้ฟัง แล้วมันตกไปหลายตั๋ว ต้องได้แก้ไปตวยน่ะ ประเพณีคือสิ่งตี้คนเฮาตังหลายนำปฏิบัติ หรือว่านำประพฤติปฏิบัติสืบต๋ามกั๋นมาจ๋นเป๋นตี้ยอมฮับ วัฒนธรรมประเพณีทำหื้อเกิดความฮักสมัครสมานสามัคคี โดยเฉพาะศรัทธาจาวพุทธล้านนาของเฮาเนี่ย บ่ว่าใผจะอยู่ตี้ไหนตังใด เมื่อเถิงวันเดือนจีปี๋ใหม่จะเข้าพรรษาออกพรรษา หรือในโอกาสตี้ตางวัดประจ๋ำบ้านใผบ้านมันมีก๋านมีงาน หรือว่าในหมู่บ้านชุมชน มีกิ๋นมีตานใหญ่ มีก๋านมีงาน บ่ว่าจะเป๋นแต่งงาน งานเป๋นงานต๋าย ก็จะปากั๋นกลับมาร่วมงาน เหมือนกับกำตี้ว่า บ่มีก๋าน บ่มีงาน ตึงบ่ได้มาหากั๋น ก๋านทำบุญในเทศกาล รวมไปเถิงงานรื่นเริง ก๋านแต่งก๋ายนั้นจะเป๋นตั๋วชี้วัด ว่าใผเป๋นชนกลุ่มไหน โดยจะหันจากก๋านแต่งก๋าย ยกตั๋วอย่างปี้น้องจาวยอง ปี้น้องจาวดอย ปี้น้องจาวไตลื้อ ปี้น้องเมืองเหนือล้านนาเฮาเนี่ย จะมีก๋านแต่งก๋ายเปื้อความเหมาะสมกับประเพณีงานนั้นๆ จะมีก๋านแต่งก๋ายต๋ามฮีตฮอยของเผ่าใผเผ่ามัน เปื้อความเป๋นเอกลักษณ์ บางอย่างก็อาจจะมีก๋านปรับปรุงหื้อเหมาะสมกับก๋าลสมัย เป๋นสิ่งตี้ปฏิบัติสืบต๋ามกั๋นมา จ๋นเป๋นประเพณี ประเพณีตี้เฮาตังหลายปฏิบัติสืบต๋ามกั๋นมามีหลากหลาย เป๋นไปต๋ามความนิยมในพื้นที่ หรือท้องถิ่นนั้นๆ แต่ละท่าน แต่ละคน แต่ละครอบครัว ต่างก็ได้รับมรดกมาจากบรรพบุรุษ ปู่ย่าต๋ายาย สั่งสมมาต๋ามลำดับ และมีก๋านถ่ายทอดอยู่บ่ขาด จารีตประเพณีตี้กล่าวมานี้ เป๋นสิ่งตี้มีคุณค่าเป๋นอย่างมากมายมหาศาล ถ้าหากใผผู้ใดฝ่าฝืน หรืองดเว้นบ่กระทำต๋าม ถือว่าเป๋นก๋านกระทำผิดจารีตประเพณี กำว่าจารีตประเพณีนี้ เป๋นเรื่องตี้เกี่ยวโยงกับศีลธรรม ตี้หมู่เฮาตังหลายมักจะได้ยินกำว่าวัฒนธรรมประเพณี วัฒนธรรมก็คือความเจริญงอกงาม มีความเป๋นอยู่อย่างมีระเบียบวินัย ฮู้จักเคารพและปฏิบัติต๋ามกฎระเบียบของสังคม ใผผู้ใดทำได้ ก็ได้จื้อว่าเป๋นคนตี้มีวัฒนธรรม วัฒนธรรมแยกได้หลายประเภท เป๋นต้นว่าวัฒนธรรมตางด้านภาษา วัฒนธรรมด้านระเบียบประเพณี วัฒนธรรมด้านจิตใจ๋ วัฒนธรรมด้านก๋านฟัง รวมไปเถิงก๋านอู้ ก๋านแต่งก๋าย ซึ่งถือเป๋นเครื่องแสดงออก บ่มีก๋านเลียนแบบ หรือบ่นำเอาเครื่องแต่งก๋ายของชนชาติอื่นมาประดับแต่งก๋าย วัฒนธรรมของคน มีความเจื้อมั่นในตนเอง เป๋นคนตี้มีความภาคภูมิใจ๋ ในชาติและวัฒนธรรมของตน วัฒนธรรมประเพณีและภูมิปัญญา จึงถือได้ว่าเป๋นสมบัติตี้ล้ำค่า และยังผสมผสาน หรือมีความสัมพันธ์กับความเจื้อ รวมไปเถิงค่านิยม เป๋นสื่อในก๋านเสริมสร้างความสามัคคี ในสังคม หมู่บ้าน และชุมชน สิ่งตี้กล่าวมานี้มีก๋านพัฒนาตี้หลากหลาย เกื้อกูล จ้วยเหลือซึ่งกั๋นและกั๋น ภูมิปัญญาปื๊นบ้านมาจากไหน มาจากความฮู้แบบองค์กรรวมของจาวบ้านตี้สั่งสม และถ่ายทอดกั๋นมาเป๋นทอดๆ เป๋นต้นว่าสภาพของธรรมชาติและสิ่งแวดล้อม ตี้อยู่อาศัย สภาวะตี้บรรพชนสร้างสรรค์ขึ้น ยกตั๋วอย่างความเจื้อเรื่องโลก โลกของเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันจะประกอบด้วยธาตุสี่ คือ ดิน น้ำ ลม ไฟ และความเจื้อเกี่ยวกับดวงดาว ปี้น้องต้านผู้ฟัง คนเหนือล้านนาเนี่ยมีความเจื้อเกี่ยวกับดวงดาว มีอิทธิพลต่อจะต๋าบ้าน จะต๋าเมือง ความเจื้อเรื่องผี เจื้อว่าผีสถิตอยู่ในธรรมชาติ เป๋นต้นว่าผีเจ้าป่า ผีเจ้าเขา ผีเจ้าตี้ ผีเจ้าทุ่งเจ้านา ผีบรรพบุรุษ ผีมด ผีแมง ผีปู่ย่า เนี่ย ความเจื้อของคนเหนือเฮาตังหลายเนี่ย ประเด็นนี้ถ้าจะไปทั่วประเทศแล้วก็ความเจื้อเรื่องนี้ ต่างก็มีความเจื้อว่าผีปู่ย่าจะฮักษาวงศ์ตระกูล ฮักษาวงศ์ตระกูลนั้นๆ หื้อคนตังหลายวงศ์ตระกูลนั้นอยู่ดีมีสุข ถือว่าเป๋นผีจั๊นสูง ปี้น้องต้านผู้ฟัง ผีตี้มักจะทำลายความสงบสุขคือ ผีต๋ายโหง ผีก๊ายักษ์ ผีก๊า ผีพาย ผีหมู่เนี้ย เป๋นผีตี้บ่ได้ไปเกิด ต้องเป๋นผีเร่ร่อนใจ๊กรรม คนสมัยก่อนเปิ้นฮ้องผีเหล่านี้ว่าผีจั๊นต่ำ สิ่งตี้กล่าวมาเนี้ยสะท้อนหื้อหัน วิธีก๋านดำเนินชีวิตของคนเฮาแต่ละเผ่าพันธุ์ มาตั้งแต่อดีต ทุกอย่างล้วนแต่แฝงด้วยภูมิปัญญาตี้เอื้อเฟื้อประโยชน์ต่อสุขภาพจิต โดยเฉพาะคนเฮาตังหลายต่างก็เคารพเลื่อมใสในพระพุทธศาสนา และน้อมนำเอาธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า นำปฏิบัติ คุณธรรมจริยธรรม รวมไปเถิงศีลห้าข้อ ตี้เป๋นธรรมะขั้นพื้นฐาน เหมาะสำหรับจาวบ้านอย่างเฮาๆ ตังหลายเนี่ย นำปฏิบัติ คู่กับก๋านประกอบสัมมาอาชีพในชีวิตประจ๋ำวัน กำว่าวัฒนธรรมประเพณีนี้ เป๋นสิ่งตี้บรรพบุรุษปู่ย่าต๋ายายยึดถือนักตี้สุด เพราะมันทำหื้อเกิดความฮักความสมัครสมานสามัคคี ทำหื้อเกิดความเอื้ออาทร ความกตัญญู ต่อผู้มีพระคุณ เป๋นต้นว่าป้อแม่ ปู่ย่าต๋ายาย ครูบาอาจ๋ารย์ และผู้ตี้เกยหื้อก๋านอนุเคราะห์จ้วยเหลือเฮา ถ้าหากใผผู้ใดเป๋นคนอกตัญญู โบราณอาจ๋ารย์ต้านได้กล่าวไว้ว่า บ่ดี บ่ดีว่ะ ฮิบ่มาก๊าบ่ขึ้น ก๊าขายบ่ขึ้น ได้มาสอกลงไปเหียว่าง และในชีวิตก็จะมีความสุขตึงก๋ายและใจ๋ ตลอดชีวิตจ๋นเสี้ยงอายุขัย เพราะว่ามันเป๋นคนอกตัญญู วิถีชีวิตของคนเหนือเฮา ปี้น้องต้านผู้ฟัง สมัยเจ้นปู่ย่าตายายของเฮามีความเจื้อ และก็ปฏิบัติสืบต๋ามกั๋นมา เป๋นเหมือนมรดก คือความเจื้อเรื่องภูตผีปีศาจ ต่างก็มีความเจื้อว่าพระพุทธศาสนาอยู่เคียงคู่กับวิถีชีวิตของจาวล้านนา และก็คนทั่วไป อย่างในประเทศเฮานี่เป๋น 90 เปอร์เซ็นต์ มาเมินหลายชั่วอายุของคน โดยเฉพาะพิธีกรรม หรือว่าพิธีกรรม ก๋านเลี้ยงผีปู่ย่า ในยุคสมัยก่อนนั้น ปี้น้องต้านผู้ฟัง ปู่ย่าตายายบรรพบุรุษ เปิ้นจะเอาผีมาคุมคน เดือนเก้าเหนือของทุกๆ ปี๋จะมีก๋านเลี้ยงผีปู่ย่า บรรดาญาติมิตรลูกเต้าเหล่าหลาน บ่ว่าจะไปเยียะก๋านทำงานอยู่ตี้ไหน ก็จะปากั๋นกลับบ้านปิ๊กมา เปื้อมาร่วมกั๋นเลี้ยงผีปู่ย่า จ๋นมาเถิงตึงวันเนี้ยก็ยังทำกั๋นอยู่ จ๋นก๋ายเป๋นวัฒนธรรมประเพณี นอกจากนี้ยังมีความเจื้อและนับถือ ผีบ้านผีจอง เสื้อวัด เสื้อบ้านเสื้อเมือง และตี้จะลืมบ่ได้คือ ผีหม้อนึ่งไหข้าวเต๋าไฟ ก้อนเส้าเต๋าไฟเนี่ย เวลาลูกเต้าหรือคนในบ้านจะออกไปก๊าไปขายไปเยียะก๋านทำงาน หรือว่าก่ำลังฮ่ำก่ำลังเฮียนเนี่ย ก็จะบอก หื้อป้อหื้อแม่ หื้อปู่ย่าตายายเนี่ย ก็จะไปบอกหื้อปู่ดำย่าดำ หรือผีหม้อนึ่งไหข้าว ในสมัยก่อนนั้นจะสังเกตหันว่าบ้านทุกหลัง ปี้น้องต้านผู้ฟัง ทุกบ้านทุกหลังจะมีเต๋าไฟ มีครัวไฟ ยุคนั้นสมัยนั้น เปิ้นเอาผีมาคุมคน ผีตี้กล่าวมานี้คือผีปู่ย่า ผีเฮือน ผีหม้อนึ่งไหข้าว ก้อนเส้าเต๋าไฟ ผีปู่ดำย่าดำเนี่ย มาผ่อมาคอยคุ้มครองฮักษา บ่ว่าจะทำอะหยังตี้ไหนตี้ไหน ตี้ลับตี้แจ้ง เมื่อฮู้ตั๋วว่า โอ้ ได้กระทำสิ่งนึ่งสิ่งใดเป๋นก๋านผิดผี ก็จะต้องกลับมาบอกหื้อป้อหื้อแม่ หรือมาบอกมาเล่าหื้อผีหม้อนึ่งไหข้าว ก้อนเส้าเต๋าไฟ ผีปู่ย่าฟัง แล้วก็ยอมฮับผิดเหีย อาจจะแป๋งขันข้าวขันน้ำ ตางเหนือมักจะเอาจิ้นลาบแก๋งอ่อมเนาะ จิ้นลาบแก๋งอ่อม แป๋งขันข้าว ข้าวตอกหน่อไม้ใส่ ก็ไปจุดธูปบอกหื้อเปิ้น ถ้ามีเต๋าอั้งโล หรือว่าก้อนเส้า บ่าเดี่ยวก้อนเส้าบ่ใค่มี ส่วนมากจะมีเต๋าแก๊ส ก็เอาเต๋าแก๊สนั่นก็ได้ เอาหม้อนึ่งขึ้นตั้ง ไหข้าวตั้ง เอาเตียวหม้อนึ่งเข้าใส่ มันก็จะนึ่งข้าว ก็แป๋งกำข้าววางตี้หูมันหั้น บอก ห้ามหื้อไผบอกหื้อเปิ้น จะต้องกลับมาบอกมาเล่า มาขอขมาปู่ย่า ผีมานึ่งหื้อเข้า เพราะว่าเฮาจะไปทำอะหยังตี้ไหนตี้ไหน พี่น้องต้านผู้ฟัง เพราะว่าตี้ลับตี้แจ้ง ถ้าใผผู้ใดกระทำผิดและก็ปกปิด กึ๊ดว่าบ่มีใผฮู้ ระวังไว้เต๊อะ ผีปู่ย่า ผีปู่ดำย่าดำจะลงโต้ษ บางเตื้อบางรายทำหื้อเจ้าบ้านผู้เป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง ผู้ตี้เป๋นเก๊าผี ต้องมีอันเป๋นไป พ่องก็เจ็บหัวนะ เป๋นไปสะปะ อยู่บ่ได้บ่ได้ เป๋นเอ๊อะเป๋นหาวเนี่ย แฮ่บ่ดีกัดขึ้นหลังเป๋นลิ่มโจ๊ะโละ หรือมาอั้น เวลาเฮามาเลี้ยงเปิ้นน่ะ มาถวาย เลี้ยงผีปู่ย่าเดือนเก้า มันจะสะหน้าน่ะ พี่น้องต้านผู้ฟัง มันจะมาเข้าแฝงผู้ตี้เป๋นเก๊าผี หรือใผตี้ขวัญอ่อนน้อยในหั้น ลุกขึ้นมาจี้หน้าด่าเลยนะ พี่น้องต้านผู้ฟัง มันจะประจานเฮาอะ ระวังไว้เต๊อะ เนี่ย เฮาลองสังเกตผ่อ คนสมัยก่อนน่ะ เปิ้นมีความฮักความสามัคคี บ่ว่าปี้น้องจะไปทำงานต่างจังหวัดอยู่ตี้ไหน บ่ว่าไก๋หรือใก้ พอเถิงประเพณีเลี้ยงผีปู่ย่าเดือนเก้า เปิ้นจะปิ๊กมาหมด มาร่วมกั๋น เลี้ยงผีปู่ย่า ผีปู่ย่านี่มันกิ๋นอาณาเขตไปไก๋นะ อย่างป้อหลวงนี่ยังสืบหายังปะเนี่ย ไปเป๋นเกิ่งบ้านปู้นน่ะ เกิ่งตำบลแล้วก็ ผีปู่ย่าของป้อหลวงนี่เขาว่ามีตังแม่โป่งเนี่ยนะ มันยังสืบหาปะ เพราะว่าป้อแม่ก็ต๋ายไปหมดแล้ว แล้วเฮาก็ออกจากบ้านมาตั้งแต่ปี๋ 2534 แล้วอะ เลยบ่ฮู้ว่าผีปู่ย่ามีไหนเลยน่ะ ในสมัยก่อนนี้เปิ้นเจื้อถือขนาดอะ ละตึงบ่ได้ ดีบ่ดีมัน วันตี้เปิ้นเลี้ยงผีปู่ย่า คนหลายๆ มันจี้หน้าด่าเลยล่ะ มันฮู้หมด อันนี้คือความเจื้อนะ ความศรัทธา ความเจื้อ พิธีกรรม ภูมิปัญญาพื้นบ้าน เกิดประโยชน์ต่อสังคมอย่างหลากหลาย แต่จะขอนำมาอู้สามประก๋านได้นะ ปี้น้องต้านผู้ฟัง คืนวันเนี้ย ประก๋านตี้นึ่ง ความศรัทธาความเจื้อพิธีกรรมภูมิปัญญาพื้นบ้าน เกิดประโยชน์ต่อสังคม คือจ้วยหล่อหลอมหื้อมนุษย์คนเฮาเป๋นผู้ตี้มีความประเสริฐกว่าสรรพสิ่ง ซึ่งจัดอยู่ในสัตว์โลกตี้ต้องเวียนว่ายต๋ายเกิดเหมือนกั๋นกับสัตว์อื่นๆ คนมนุษย์เฮาเต้าอั้น ปี้น้องต้านผู้ฟัง ตี้จะต้องมีพิธีกรรมนะ หรือทำพิธีกรรมต่างๆ ได้นะ ยกเว้นสัตว์ สภาวะสัตว์ เป็ดไก่หมูหมาจ๊างม้างัวควายอะ ปี้น้องต้านผู้ฟัง บ่มีต๋ำรา จะว่า เออ ขอนับตี๋นนับมือ ดูเมื่อหื้อหมาตั๋วนี้กำเต๊อะ บ่มีในต๋ำรา ขอต๋ำราดูหื้อหมูตั๋วนี้กำเต๊อะ บ่มี ยกเว้นควายเต้าอั้นน่ะ มีพิธีฮ้องขวัญควาย เพราะควายนั้นน่ะ เฮาใจ๊เปิ้นไถไฮ่ไถนาเนาะ พอแล้วดำนา แล้วเยียะไฮ่เยียะนาแล้วก็ต้องมาฮ้องขวัญหื้อควาย ผูกฝ้ายไว้ตี้เขาควาย สู่ขวัญควายนะ เพราะว่าควายเป๋นก๋ำลังสำคัญในก๋านทำนา สำหรับสัตว์อื่นๆ นั้นมีตำหา บ่มีกำ บ่มีกำโอกาส แล้วใผก็มาเยียะกั๋น สงเคราะห์หื้อไก่ สงเคราะห์หื้อหมู สงเคราะห์หื้อหมา มี ประก๋านตี้สอง พิธีกรรมนั้นจ้วยสร้างความภูมิใจ๋ หื้อเกิดปีติสุข ตี้ได้ประกอบพิธีกรรมนะ เป๋นต้นว่าคนบ่ใค่สบาย 3 วันดี 4 วันฮ้าย อยู่บ่ม่วนกิ๋นบ่ลำนะ กิ๋นบอมๆ ผอมจ้อก้อไอ้เนาะ อยู่บ่ได้อย่างว่าตะเกีย เอ๊อะๆ หาวๆ กำเดียวก็หน้ามืดต๋าลาย กำเดียวก็เมาหัว กำเดียวก็ใจ๋เต้นใจ๋สั่นเนี่ย กิ๋นข้าวลำแต๊บ่ตุ้ย ไปถามเปิดตำราผ่อ เปิ้นหื้อปู๋จาลดเคราะห์ ปู๋จาแถน ปู๋จาธาตุ หรือบางแห่งก็จะมีก๋านทำพิธีสู่ข้าวเอาขวัญผูกข้อมือ ประโยชน์ตี้จะได้ฮับ คือสร้างความอบอุ่นตางใจ๋ และมีก๋ำลังใจ๋เมื่อได้ประกอบพิธีแล้ว เป๋นพิธี เปิ้นฮ้องว่าเป๋นพิธีบวงสรวงพลีกรรม คนในสมัยก่อน ปี้น้องต้านผู้ฟัง เปิ้นมีความเจื้อว่าสิ่งศักดิ์สิทธิ์ตี้อยู่เหนือธรรมชาติ เดี๋ยวนะ ขออนุญาตปิดแอร์ก่อนนะ นอนแอร์บ่ได้จะไอ คนในสมัยก่อนเปิ้นมีความเจื้อว่าสิ่งศักดิ์สิทธิ์ตี้อยู่เหนือธรรมชาติ จะจ้วยผ่อนคลายจากหนักหื้อเป๋นเบา ประก๋านตี้สาม ความเจื้อมีประโยชน์โดยตรงต่อก๋านดำรงชีวิต เป๋นต้นว่าลางบอกเหตุ ดีหรือร้าย ปรากฏก๋ารณ์ตางธรรมชาติ และยังสร้างความเป๋นเอกภาพ ความสามัคคีในครอบครัว วงศ์ตระกูล สังคม ชุมชน หมู่บ้าน รวมไปเถิงประเทศชาติ สังคมชุมชนสามารถดำเนินชีวิตอย่างมีความสุข ปี้น้องต้านผู้ฟัง ก็เพราะหยัง เพราะศรัทธา ความเจื้อ พิธีกรรม ซึ่งเป๋นฐานจารีตประเพณีวัฒนธรรมของชุมชน ความเป๋นสังคมหมู่บ้าน มีจิตใจ๋เอื้ออาทร จ้วยเหลือเกื้อกูลซึ่งกั๋นและกั๋น จึงทำหื้อสังคมชุมชนของเฮามีคนตี้มีจิตใจ๋งาม จ๋นเป๋นจุดเด่น เป๋นตี้สนใจ๋ของปี้น้องจาวต่างชาติ คนในบ้านในเมืองเฮามีความเคารพอ่อนน้อม มีความเอื้อเฟื้อเผื่อแผ่ และยึดมั่นในหลักธรรม กำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า มาสั่งสอนบอกลูกบอกหลาน ประเพณีส่งเคราะห์สืบจะต๋า ทุกปี๋ในช่วงปี๋ใหม่ หรือตี้เปิ้นฮ้องว่าสงกรานต์ปี๋ใหม่ ตี้จริงอะ ปี้น้องต้านผู้ฟัง ปี๋ใหม่ กำว่าปี๋ใหม่เนี่ย มันจะเป๋นปี๋ใหม่คนเมือง สมัยตะก่อนเนี่ย ตี้เฮาจ๋ำได้เนี่ย กำว่าปี๋ใหม่เนี่ยจะมีก้าตังเหนือนะ ถ้าใผใค่มาเล่นมาแอ่วปี๋ใหม่ก็มาภาคเหนือ เป๋นเทศกาลของคนเมืองเหนือล้านนา แต่ปัจจุบันเนี่ย เปิ้นบ่ฮ้องว่าปี๋ใหม่เมืองละ เปิ้นฮ้องว่าสงกรานต์ แล้วมีไปทั่วประเทศ และก็ลามไปเถิงต่างประเทศ เกือบจะมีไปทั่วโลกละประเดี๋ยวนี้ ต่างประเทศเปิ้นก็จัดอย่างเฮาเนี่ย มีสงกรานต์อย่างเฮาเนี่ย ทุกปี๋ ปี้น้องต้านผู้ฟัง ในวันปากปี๋ หมู่บ้านชุมชนมีความเจื้อว่า ทำพิธีสืบจะต๋าส่งเคราะห์ จะทำหื้อคนในสังคมหมู่บ้านชุมชนอยู่ดีมีสุข ช่วงเจ๊าของวันปากปี๋ก็จะมีก๋านปู๋จาต๊าวตังสี่ เกือบจะทุกบ้านทุกหลัง โดยเฉพาะตี้เฮาก้าอู้ได้คือตี้ป้อหลวงอยู่เนี่ย ในตำบลสันผีเสื้อเนี่ย เวลาวันปากปี๋มาเปิ้นจะมีก๋านปู๋จาต๊าวตังสี่เกือบทุกบ้าน เกือบทุกหลังอะ ปี้น้องต้านผู้ฟัง เพราะเปิ้นเจื้อว่ามันจะทำหื้ออยู่เย็นเป๋นสุข กึ๊ดอันใดอันใดมันก็จะสมปรารถนาทุกอย่างอะ เปื้อถวายเป๋นเครื่องพลีกรรม หื้อต๊าวตังสี่หรือต๊าวจตุโลกบาล เทวดา เตปาฮักษ์ตังหลาย ธรณีเจ้าตี้เนี่ย มาปกป้องดูแลฮักษาเฮา และก็ครอบครัว อันเนี้ยเป๋นสิ่งตี้จาวเหนือเฮานำปฏิบัติ สืบต๋ามกั๋นมาหลายเจ้นคน มันเป๋นสิ่งนึ่งอะ ปี้น้องต้านผู้ฟัง ตี้ทำหื้อคนเหนือนั้นมีจิตใจ๋งาม เมืองเหนือนั้นมีคนตี้ส่วนใหญ่ส่วนนักเป๋นคนตี้จิตใจ๋งาม มีเมตต๋า มีความเอื้อเฟื้อเผื่อแผ่ ไปตี้ไหน ไปตี้ไหนเปิ้นก็ชอบ เปิ้นก็ฮัก ถ้าบอกว่าไปจากเมืองเหนือนี่นะ โอ้ย เปิ้นชอบ ในสมัยก่อนนั้นเปิ้นยังแป๋งน้ำหม้อไว้ประตู๋บ้านนะ ปี้น้องต้านผู้ฟัง สมัยก่อนมันจะมีรถหรอก ไปไหนเปิ้นเตียวกั๋น ถ้าใผเตียวไปเถิงหน้าบ้านคนใด มันมีหม้อน้ำอยู่หน้าบ้านนะ สะอาด สะอาด ก็สามารถจุกจอดกิ๋นน้ำได้ เปิ้นฮ้องว่าเปิ้นแป๋งฮ้านหม้อน้ำไว้ บางตี้ก็มีน้ำหม้อแก่นเดียว บางตี้ก็มีสองแก่น มีน้ำบวยใส่ซองไว้หั้นเสร็จ แล้วล้างทำความสะอาดตึงวัน เป๋นก๋านตานน้ำ อ่ะ ก็เลยจะอู้เถิงเรื่องพิธีสืบจะต๋า ก่อนตี้จะอู้เถิงเรื่องพิธีสืบจะต๋า ปี้น้องต้านผู้ฟัง วันพูกนี้เป๋นวัน น่าจะแม่นวันพูกอะ 12 เป็ง ก็ขอฝากเพลงนี้ เป๋นเพลงซอวิญญาณแม่ วิญญาณของแม่นะ โดยใผเป๋นคนฮ้องม่วน จ๋ำบ่ได้ ก็ลองฟังผ่อ ฝากไว้สักสองเพลง ก็เดี๋ยวจะมาอู้เถิงเรื่องพิธีสืบจะต๋านะ 12 เดือนเป็ง ฤกษ์เล็งส่องหัน แสงของนวลจันทร์ ปางแสงเจิดจ้า เป๋นวันป่อยผีหนีออกจากป่าจ๊า โยงนาลาจาก สูญเลือดไหม้ วิบากเป๋นใบ้ กรรมภัยเวรมา ว่าหวังว่าฮัก สังฮักจังหัน ญาติวงศ์วาน บ้านเหนือบ้านใต้ หมู่ปี้เพจก็เซาะเลาะหาต๋ามน้องไห้ วิญญาณของแม่แวะมาหาลูกหลาน มาฮับของตานข้าวหวานเสื้อผ้า ลูกแม่อยู่ไหนจะได้มาจ้า แม่มานั่งท่าตั้งแต่เจ๊าก่อนมา ทรมานยากตุ๊กข์พยาธิ ลูกก็ตากหงาย ตั้งแต่ต๋ายวางไว้ ยังบ่ได้กิ๋นข้าว บ่มีใผตานหามาเมินแต่เล่า ยืนท่าแจ้งวัดอัตคัดหัวใจ๋ ลูกแม่มีไหน แม่บ่ได้กิ๋นข้าว แม่เฝ้าผ่อหาตั้งแต่ต๋าเจ๊า พระสงฆ์องค์เจ้าหยาดน้ำไม้เก๊า ข้าวปลาและกิ๋นทั้งสิ้นของหวาน แม่ยังบ่หันของตานสักหน่อย แม่เฝ้าผ่อหาน้ำต๋าแม่ก็ย้อย เปื้อนมาตวยกั๋น เปิ้นยังได้เข้าของ แม่แต่ยืนมองน้ำต๋านองไหลนอง จ้วยพ่อพ่องเต๊อะ คนเยอะหลายแต่ว่า จ้วยพ่อลูกหลานหื้อข้าสักครั้ง ควายมายาวๆ ลูกเต้าบ่จัน จะเลยมองยามเวลางานอย่างนี้ แสนเวทนามาให้หาลูกนี้ ลูกติดธุระกาว่าบ่สนใจ๋ ก็บ่ห่วงอะไร ดวงไขแม่เจ้า ไปสวนเสหาสุราน้ำเหล้า มากิ๋นปลากิ๋นข้าว เจ้าทำได้ลงคอ ปี๋ไหนนึ่งเตื้อ ในเมื่อมาขอ ลูกแป๋งหน้างอ บ่ใค่ปอพอนา เอาไว้หั้นก่อนเต๊อะ เงินบ่เยอะเตื้อนา มรดกตกค้าง ป่าวังอับสูญ ลูกหลานลืมบุญคุณ บ่นึกเถิงคุณค่า ตั้งแต่นี้ไปยาวไก๋ไปหน้า คือสูนั้นกาตกต่ำเปียงดิน ไร้ข้าวของสินทรัพย์ จนอับทำกิ๋น มีแต่ข้าวมลทิน หนี้สินเต็มบ้าน มีแต่ความฉิบหาย ใผไหนก็กั๋น ทำให้เววาเกิดโกลาหล ทั่วทุกตำบลชุมชนหมู่บ้าน ล่นแล่นไปมาทิศาสี่ด้าน ฮ้องหุยซองซ่านมองวานนานา ท่านจะโยมพิบาลไปกั๋นมาหา จับมัดกายาส่งโรคกาน้องไต้ เพราะว่าหมดเวลาจ๋ำเป๋นต้องลาออกมา โยมพาบ้านเจ้าขา ก็เวลาก่อนบอก ข้าเจ้าขอรอลูกแถมสักหน่อย ยังบ่ได้กิ๋นหยังสักเต้าเกิ่งก้อย น้ำหวานน้ำอ้อยน้ำย้อยปายปาย เก็บใบตองมาเลีย เปิ้นทำเหี้ยหล่นหาย กิ๋นแก้กระหายในใจ๋หม่นเศร้า น้ำต๋าย้อยหยดมาเหลืออดแต๊ลา 12 เดือนเพ็ญ คือเล็งผ่อหัน ของหวานข้าวมันยกตานปั๋นหื้อ ลูกเต้าเหล่าหลานปากั๋นไปซื้อ อย่าดักดานหื้อป้อแม่เขารอ ขันข้าวขันน้ำขันตานก็หน่อ ป้อแม่เปิ้นรอขอเหียสักหน่อย บ่ดีลืมบุญคุณได้ทำบุญเรียบร้อย โอละนอละนอเรียบร้อย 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 ก็ผ่านไป พี่น้องต้านผู้ฟัง วิญญาณแม่ เป๋นเพลงซอของปี้บุษบาล้านนา เดือน 12 เป็งเนี่ย ตี้โบราณอาจ๋ารย์คนตะก่อนเปิ้นเล่าสืบต๋ามกั๋นมาว่า เป๋นวันตี้ยมบาลป่อยหื้อวิญญาณแห่งต่างๆ ตี้โต้ษบ่ปอนักเต้าใดเนี่ย ปิ๊กบ้านปิ๊กจอง มาพบญาติ มาฮับของกิ๋นของตาน ส่วนตี้มีโต้ษนักๆ นี่ ถ้าฟังกับข่าวอันนั้น คือออกมาบ่ได้เปิ้นป่อย แต่เมื่อจิตวิญญาณของคนตังหลายมาแล้วอะ ปี้น้องต้านผู้ฟัง มาเกิดอยู่ตี้ประตู๋วัด ผ่อหาลูกหาหลาน ใผก็มาหาสักคนเนี่ย มากิ๋นมาตาน เมื่อบ่ได้กิ๋น บ่ได้ของกิ๋นของตานก็บ่กล้าปิ๊กแหละ ปี้น้องต้านผู้ฟัง หลบๆ ซ่อนๆ กั๋วจ่ายมบาลเปิ้นมาตวยเซาะหา ก็เลยก๋ายเป๋นผีจรจัด อันนี้ก็เป๋นสิ่งนึ่งตี้คนเฒ่าคนแก่สมัยก่อนนะ เปิ้นเล่ากั๋นไว้อะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้น ถ้าป้อหลวงเป๋นตุ๊เจ้านี่ก็จะบ่อู้ เปิ้นว่าอู้เข้าตั๋วมาแล้วก่ะ ช่วงนี้เป๋นช่วงเทศกาลพรรษา แล้วก็ 12 เป็งเนี่ยเวียนมาเถิงละ ต๋อนนี้ก็มีงานทำบุญตานก๋วยสลาก หลายพื้นตี้ตวยกั๋น ปี้น้องต้านผู้ฟัง เปิ้นก็ส่งไลน์มาหาติ๊กๆ ลุกๆๆ หลายตี้ แต่เฮาก็บ่สามารถตี้ไปร่วมได้ เนื่องจากว่าเวลาของตั๋วเก่ามีจ๋ำกัด ได้ก็ยกมือไหว้สาธุสาธุ เป๋นฤดูก๋าลตานก๋วยสลากมา ตานขันข้าวฟังธรรม สำนักเจ้าป้อเจ้าแม่ต่างๆ นี่ เปิ้นจะฟังธรรมกั๋น ในเดือน 12 เป็งเนี่ยนะ แต่ส่วนมากก็ไปฟังกั๋นตี้วัดเนาะ เป๋นส่วนใหญ่ เพราะว่าพระสงฆ์องค์เจ้าก็บ่ใค่ว่าง อย่างวัน 12 เป็งเนี่ย คนไปตานนัก ปี้น้องต้านผู้ฟัง แทบจะว่าวันค่ำ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋าน สาระธรรมกำเก่า สาระสะปะร้อยอันปันเรื่อง โดยเกล้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายของทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำ ทุกคืนวันพฤหัส อย่างพฤหัส วันเนี้ยเฮาจะเริ่มตั้งแต่ 3 ทุ่มเถิง 5 ทุ่ม แล้วก็เป๋นประจ๋ำทุกคืนวันศุกร์ ปี้น้องต้านผู้ฟัง 4 ทุ่มเถิง 5 ทุ่ม 1 ชั่วโมง ภาคกลางคืนก็จะมาปบปะกั๋นตางสถานีวิทยุแห่งนี้ เป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลา 4 โมงเถิง 6 โมงแมลง เป๋นประจ๋ำทุกวันอาทิตย์ ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 และ 5 โมงเถิง 6 โมง และก็คืนวันจันทร์ ทุกคืนวันจันทร์เฮาจะปบปะกั๋นตางสถานีวิทยุแห่งนี้ 4 ทุ่มเถิง 5 ทุ่ม ต๋อนนี้ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน ได้อนุเคราะห์หื้อเวลาภาคกลางคืนนั้น วันจันทร์ พฤหัส ศุกร์ สามคืน ต๋ามกำขอของปี้น้องต้านผู้ฟัง ว่าเมื่อวันเยียะก๋าน อยากจะฟังเมื่อคืน ต้านก็เมตต๋าหื้อเวลามา ก็มาปบปะปี้น้องต้านผู้ฟังในภาคกลางคืน ช่วงนี้ก็รวบรวมอยู่เนอะ ปี้น้องต้านผู้ฟัง เอกสารต่างๆ และจะทำหนังสือขึ้นมาแถมเล่มนึ่ง จ๋ำนวนตึงหมดกั๋นก็กะว่าจะทำ 100 เล่มก่อน ต๋อนนี้มีคนจองมาละ 19 เล่มละ ถ้าทำเสร็จแล้วก็จะแบ่งปันกั๋น หื้อเอาไปอ่าน ปี้น้องต้านผู้ฟัง ก็จะมีสาระสะปะอยู่ในหั้น วันดีวันเสีย อยู่ในหั้น อันนี้ก็มาแจ้งหื้อฮู้ สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน เป๋นของปี้น้องคนฟังกู้ต้านเป๋นเจ้าของเน่อ จ้วยกั๋นทะนุบำรุง ถ้าบ่ได้เข้ามาตางในเมือง ก็ไปธนาคารไหนก็ได้ ไปบอกหื้อเปิ้นว่าขอโอนสตางค์ทะนุบำรุงสถานี ธนาคารตี้สถานีมีบัญชีอยู่ก็คือธนาคารกสิกรไทย สาขาถนนสุเทพ อันนี้จะบอกหมายเลขบัญชีเหมือนกั๋นเน่อ ปี้น้องต้านผู้ฟัง 4712274927 ฟังแถมรอบ 4712274927 มาจ้วยกั๋นทะนุบำรุง ปี้น้องต้านผู้ฟัง สถานีก็จะบ่ลุบ่เสีย ถ้าบ่ได้ทะนุบำรุงมาละ กะเดี่ยวมันแฮ้งพ่อง กะเดี่ยวมันดังต้องๆ แต้งๆ พ่อง กะเดี่ยวนั่นลุ อันนี้ลุ ดักปิ้ง ปี้น้องต้านผู้ฟังก็จะมาเดือด โอ้ มันมีไหนอันนั้นไรฮะ ก็ปะ บางคนถามบุบวิทยุ สถานีวิทยุวัดฝายหิน FM 104.50 เมกะเฮิรตซ์นั้น พยายามสรรหา ปี้น้องต้านผู้ฟัง เอาสาระธรรมตี้ฟังแล้วสามารถนำปฏิบัติได้ จากเถระครูบาอาจ๋ารย์ มาออกอากาศหื้อฟัง รายก๋านใดตี้เฮาชอบฟังก็ฟังเอาสาระมาละ ปี้น้องต้านผู้ฟัง ฟัง 10 รายก๋านก็ได้ 10 ข้อละ เอามาประดับสติปัญญา เอาเข้าๆ มาก็คือประสบก๋ารณ์และภูมิปัญญาของเฮานั่นแหละ แต่ถ้าบ่ฟังเลยเนี่ย ปี้น้องต้านผู้ฟัง เฮาก็บ่ฮู้เรื่อง เหมือนกับข่าวเนี่ย ถ้าเฮาบ่ดูข่าว พวกเฮาก็บ่ฮู้ว่าบ้านเมืองเป๋นจาใด อันนี้ก็ขอฝากกับปี้น้องต้านผู้ฟังเนาะ ก็จะมาอู้เถิงเรื่องพิธีสืบจะต๋า สมัยก่อนเนี่ย ก๋านสืบจะต๋าเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นแบ่งออกเป๋นสามอย่าง หรือสามประเภท วัตถุประสงค์ จุดมุ่งหมายของก๋านสืบจะต๋า ตึงสามประเภทนั้น เปื้อหื้ออยู่ดีมีสุข มีความเจริญรุ่งเรือง พิธีสืบจะต๋าแบ่งออกเป๋นสามอย่างหรือสามประเภท มีหยังพ่อง นึ่ง พิธีสืบจะต๋าเมือง รวมไปเถิงประเทศ สอง พิธีสืบจะต๋าบ้าน หรือสืบจะต๋าหมู่บ้าน ข้อสาม พิธีสืบจะต๋าคนบ่ค่อยสบาย หรือบุคคล ผู้หลักผู้ใหญ่ผู้ทรงเกียรติตี้มาฮับย้ายต๋ำแหน่งหน้าตี้ มาฮับราชก๋าน มาเป๋นตั๋วแทนของปี้น้องประชาชน ก็สามารถจัดพิธีสืบชะตาได้ แบ่งเป๋นสามประเภท มีอธิบายว่า ข้อนึ่ง ตี้ว่าสืบชะตาเมืองรวมไปเถิงประเทศ สืบชะตาเมืองรวมไปเถิงประเทศ คนสมัยก่อนเนี่ยเปิ้นมีความเจื้อว่า เป๋นก๋านบวงสรวง ถวายเป๋นเครื่องสักการะแด่เทพยดาและเตวบุตรเตวดาอารักษ์ ผู้ตี้ปกป้องฮักษาบ้าน ฮักษาเมือง ซึ่งถือเป๋นก๋านแสดงออก หรือหมายถึงความกตัญญูกตเวทิตาคุณ ต่อเทพพยดาทั้งปวง และบรรพบุรุษ วีรบุรุษ ตี้ปกป้องผืนแผ่นดินนี้ไว้ ได้สืบได้แตนมาเถิงหมู่เฮาตังหลาย และเปื้อหื้อหมู่เฮาตังหลายนั้นได้อยู่ดีมีสุขเหมือนกั๋นทั่วหน้า อันนี้คือประเภทตี้นึ่ง ประเภทตี้สอง สืบชะตาบ้านใหม่ หรือหมู่บ้าน สำนักงาน ร้านค้า คอนโด ออฟฟิศ หอพัก ในสมัยโบราณมันมีโรงนวดเนาะ อันปัจจุบันโรงนวดตวยเนาะ เปื้อหื้อบังเกิดความเป๋นสิริมงคล หรือหื้ออยู่ดีมีสุข มีความเจริญก้าวหน้า กรณีบ้านใหม่ ก็ปรารถนาหื้อคนในครอบครัวอยู่ดีมีสุข ถ้าหมู่บ้านก็เปื้อหื้อเปื้อนจาวบ้านตังหลายทุกหลังคาทุกครอบครัว อยู่ดีมีสุขเหมือนกั๋นทุกครอบครัว ประเภทตี้สาม หรือว่าข้อสาม สืบชะตาคนและบุคคล เปื้อหื้อคนคนนั้นอยู่เย็นเป๋นสุข ป๊นจากโรคภัยไข้เจ็บ เสนียดจัญไร หื้อมีอายุมั่นยืนยาว นะ สำหรับก๋านสืบชะตาบุคคล หมายถึงพิธีรับขวัญและสืบชะตาเจ้านาย ถ้าว่าเถิง ตี้โยกย้ายมาฮับหน้าตี้ใหม่ รวมไปเถิงสืบชะตาหื้อป้อหลวงใหม่ ป้อกำนันใหม่ เนี่ย ครูบาอาจ๋ารย์ เจ้าอาวาส เจ้าคณะตำบล อะหยังเนี่ย ปี้น้องต้านผู้ฟัง ผู้ตี้เฮาเคารพนับถือ เป๋นผู้หลักผู้ใหญ่ในบ้าน ก็จัดพิธีสืบชะตาหื้อเปิ้น เปื้อหื้อเปิ้นอยู่ดีมีสุข อีกประก๋านนึ่ง สิ่งตี้จะขาดบ่ได้ในซุ้มชะตา บริเวณของซุ้มชะตาจะต้องมีขันผูกมือ หรือบายศรีสู่ขวัญตั้งกู้กับซุ้มชะตา ทั่วไปถือว่าก๋านสืบชะตามีความสำคัญ ทำหื้อเกิดความเป๋นสิริมงคล ความเป๋นสิริมงคลนะ สิ่งชั่วร้าย โรคภัย อุปัทวะกังวล ตี้มาบังเกิดก็จักระงับกับหาย และตี้ยังบ่ได้มาบังเกิด ก็จะบ่ได้มา บ่ได้มาละ โดยเฮาได้ปู๋จาซุ้มจะต๋า และยังเป๋นสิ่งตี้สร้างขวัญก๋ำลังใจ๋หื้อแก่ผู้ปฏิบัติ จะมีอยู่ช่วงนึ่ง ในขณะตี้พระเถระครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าต้านเจริญพุทธมนต์ ก็จะมีก๋านนำฝ้ายสายสิญจน์ผูกข้อมือ ผู้ตี้เป๋นเจ้าภาพ ผู้ตี้เป๋นเจ้าของซุ้มจะต๋าและญาติ เพื่อความเป๋นสิริมงคล ก๋านสืบจะต๋าเป๋นพิธีกรรมตี้จาวบ้านล้านนาเมืองเหนือของเฮานิยมทำกั๋น ในโอกาสทำบุญมงคลต่างๆ เนี่ย ปี้น้องต้านผู้ฟัง ก็จะมีก๋านสืบจะต๋า เพื่อต่อเก๋ณฑ์จะต๋านะ บางคนก็แหมไปว่าเป๋นก๋านเสริมดวงจะต๋า ต่ออายุหื้อยืนยาว โดยมีจุดมุ่งหมายหื้อมีจีวิตอยู่สุขสบาย ปราศจากโรคภัยไข้เจ็บ มีความเจริญรุ่งเรือง และเพื่อความเป๋นสิริมงคล พิธีสืบจะต๋า จึงเป๋นพิธีใหญ่ ปี้น้องต้านผู้ฟัง ตี้จะต้องอาศัยคนหลายคนมาจ้วยกั๋นทำนะ ผู้เฒ่าผู้แก่ ผู้สูงวัย ผู้สูงอายุ ผู้ตี้มีความฮู้ เอามาจ้วยกั๋นแต่งดา ใจ๊คนนักนะ เครื่องจะต๋าเนี่ย ปี้น้องต้านผู้ฟัง ก็ประกอบด้วยไม้ก๊ามเนาะ ไม้ก๊าม บันไดจะต๋า แล้วก็แล่มหมาก แล่มปู แล่มหมากเมี่ยงบุรีอยู่ตวยกั๋น โอ้ กว่าจะทำได้นะ ซุ้มนึ่งเนี่ย ใจ๊เวลาเป๋นวันสองวันนะ ปี้น้องต้านผู้ฟัง บ่ใจ้ธรรมดานะ ไม้ก็ต้องหาไม้ก๊ามตี้เป๋นมงคล ไม้ขนุน ไม้โจก ไม้ก๊ามใหญ่ ไม้เกาลักนี่เนาะ ตี้บ้านป้อหลวงนี่จะมีต้นไม้เกาลัก กิ่งก้านมันยาว เหมาะกับเอามาแป๋งไม้ก๊าม เปิ้นว่ามีเมตต๋าเนาะ ถ้ามีเฮาก็สามารถตี้จะเอาต้นขนุน กิ่งขนุนนะ หรือว่ากิ่งไม้โจกเนี่ยมาทำ มันก็จะบังเกิดความเป๋นสิริมงคลกับผู้ตี้นำปฏิบัติและผู้ตี้ทำ แล้วมันมีหลายอย่าง ปี้น้องต้านผู้ฟัง ก็จะบ่มาอู้ในตี้เนี้ย เพราะอู้มาเถิงต๋อนเนี้ย มันได้ชั่วโมงป๋ายละ บ่าเดี่ยวนี้ ตางสถานีวิทยุ มก.แม่โจ้ เปิ้นหื้อเวลา 40 นาทีว่ะ แฮมสองเตื้อหมดละ อ่ะ แล้วก็จะมาว่าเถิงสตวง ตี้เฮามักจะหันกั๋นทั่วไปเนี่ย ปี้น้องต้านผู้ฟัง สตวงคืออะหยัง สตวงเนี่ยทำมาจากกาบกล้วย ถ้าคนบ่จ้างทำ คนห้าวๆ เนี่ย เขาผ่อแล้วบ่งาม บางทีมันหักสตวงมาแป๋งสี่เหลี่ยมเนี่ย มันบ่ตกสี่เหลี่ยมสักกำ เป๋นแหลมเจ๊แหละ แล้วเสียบไม้ก๊น บางคนเอากาบกล้วยมาผ่าเกิ่ง แบ่งแป๋งสตวงได้สองอัน ต้องเป๋นอย่างฮู้ และบางตี้บางแห่งมันบ่ค่อยมีต้นกล้วย เปิ้นเอากระดาษเอามาหยิบ กระดาษมาหยิบ เป๋นแตนสตวง บางตี้บางแห่งก็ใจ๊ อะหยังนะ กระดาษตี้เปิ้นเอามาปั๊มเป๋นจานน่ะ รูปลักษณะจานหรือถ้วยน่ะ วางไว้ ก้างเต้าตังสี่จัดงามอะ แต่ตั๋วสตวงน่ะบ่งาม แล้วก็ส่วนใหญ่เปิ้นจะใจ๊สตวงกาบกล้วยเนี่ย ปี้น้องต้านผู้ฟัง เป๋นภาชนะสำหรับบรรจุสิ่งของในพิธีปู๋จาต่างๆ เป๋นต้นว่า ปู๋จาส่งเคราะห์ เซ่นไหว้เตวดา เจ้าตี้ผีสาง บางเตื้อบางที ตี้มีคนบ่สบายอะ ปี้น้องต้านผู้ฟัง เจ็บไข้ได้ป่วยโดยบ่ฮู้สาเหตุ คนสมัยก่อนมักจะเข้าใจ๋ว่าถูกผีเยียะหื้อ หรือบ่อั้นก็ป้อเกิดแม่เกิดจะมาโตยเอา เนี่ย คนเฮาคิดไปหลายอย่างต๋ามความเจื้อ บางทีคนคนนั้นได้กระทำอะหยังลงไปโดยบ่ฮู้ ว่าสิ่งตี้ตนเองทำลงไปนั้น มันเป๋นก๋านลบหลู่เจ้าตี้เจ้าตาง หรือดวงจะต๋าบ่ค่อยดี เนี่ย คนในสมัยก่อน เปิ้นจะมีก๋านส่งผีส่งเคราะห์ส่งแถนส่งโจรโลก ปี้น้องต้านผู้ฟัง หรือปู๋จาเปื้อถวายป้อเกิดแม่เกิด ตี้เปิ้นหื้อเฮาลงมาเกิด เฮาจะปู๋จาถวายเถิงเปิ้น เปื้อหื้อเปิ้นหื้อโจคหื้อลาภ หื้อหาฝนแก้ว หาฝนเงินฝนทอง หื้อหายจากโรคาพยาธิ ความวิตกกังวลตึงหมดอะ หายไปนะ ซึ่งทำแล้วเนี่ย มันฮู้สึกว่ามันมีก๋ำลังใจ๋ ปี้น้องต้านผู้ฟัง มันเป๋นขวัญก๋ำลังใจ๋นะ สิ่งตี้นำมาเป๋นเครื่องปู๋จาก็ได้แก่ หมากพลู หมากเมี่ยง บุหรี่ ขนม กล้วย อ้อย พริก เกลือ ข้าวสุก ข้าวสาร ตุงน้อย จ้อน้อย ดอกไม้ ธูปเตียน อย่างละน้อย พอเป๋นพิธี มีเตียนปู๋จากู้อายุเหีย มีเตียนปู๋จาสืบจะต๋าเหีย เมื่อแต่งดาเสร็จ ป้ออาจ๋ารย์ผู้ทำพิธีก็จะมาละ ตี้เฮาไปขอไปบอกเปิ้นไว้ เปิ้นจะมา ก่อนตี้จะทำพิธีเปิ้นก็จะกล่าวกำชุมนุมเตวดา ติดต๋ามด้วยกำโอกาสก๋านส่งสตวง ส่วนใหญ่จะนำส่ง เมื่อป้ออาจ๋ารย์เปิ้นว่าเสร็จแล้ว ก็จะมีคนคนนึ่งอะ นำไปส่งไว้นอกบ้าน จะเป๋นทิศเหนือ ทิศใต้ ทิศตะวันตก ตะวันออก ตางนอกบ้านเนี่ย หรือว่ากลางทุ่งกลางนา ไฮ่สวน ตางแยก ข้างตางอะ แล้วแต่เปิ้นจะไปดูต๋ำฮา เปิ้นจะตั๊กมาโลด ปี้น้องต้านผู้ฟัง เนี่ย เปิ้นบอกว่าถ้าบ่เจ็บเป๋นหยัง บ่ดีไปเปิดปักกะตืน บ่ดีไปเปิดผ่อต๋ำฮา บ่ดีไปถามหมอถามเมื่อ ก็เดี๋ยวมันตั๊กมาจะเป๋นได้เยียะ กั๋นบ่เยียะมันขำใจ๋อยู่หั้นน่ะ คนในสมัยก่อนนั้นเปิ้นมีความเจื้อว่า คนตี้ได้รับก๋านทำพิธี จะอยู่เย็นเป๋นสุข จะอยู่ดีสบาย อะหยังตี้เป๋นอยู่เนี่ยจะหายนะ บางทีเฮาประสบปัญหาตางด้านธุรกิจค้าขายหยังบ่ดี มันก็จะดีขึ้น เวลาเดินไปเดินมา ลองเหลียวผ่อบ้านตั๋วเก่า ปี้น้องต้านผู้ฟัง ถ้าผ่อบ้านมาดูหมองนี่นะ แสดงว่ามันมีสง่าราศี ก็ต้องมีก๋านทำอย่างใดอย่างนึ่ง เปื้อหื้อมันมีสง่าราศี ดูแล้วจุ่มต๋าจุ่มใจ๋ ใผมาใผก็ชอบ ใผมาใผก็หุม ก็เดี๋ยวคนตึงมาเรื่อยๆ แต่ถ้าบ้านหมองเนี่ย ปี้น้องต้านผู้ฟัง ใผก็บ่ไปบ่มา แก้วแหวนเงินคำก็บ่ใค่มาหา มาก็ตึงมาตึงตุ๊กตึงยากอะ อันนี้เขามาอู้หื้อฟัง ก็เลยมาอู้ต่อ ก๋านปู๋จาตี้มีสตวงนี้ เมื่อมีก๋านทำบุญงานมงคลต่างๆ เนี่ย ปี้น้องต้านผู้ฟัง ตี้จาวเหนือเฮาละลืมบ่ได้ ก็จะมีก๋านปู๋จา ก็คือขึ้นเต๊าตังสี่ เปิ้นก็จะดาขัวเต๊าตังสี่ เปื้ออุทิศเถิงเต๊าจตุโลกบาลอันเป๋นนายของเต๊าตังสี่เนี่ย และเตวบุตรเตวดาตี้ประจ๋ำทิศตึงสี่ทิศ เปื้อเป๋นก๋านเอิ้นบอกเป่าหื้อต้านได้ฮับทราบ รวมไปเถิงอินตาพรหมยมราช ครุฑนางน้ำ ธรณีไอสวน เตปาฮักตังหลาย เทพยดาตังหลาย ตี้สถิตอยู่ยังบ้านยังจอง เปิ้นฮับทราบ แล้วจะได้มาปกปักฮักษาคุ้มครองเฮานะ อันนี้ก็นำมาอู้ฟัง ปี้น้องต้านผู้ฟัง อู้ฟัง ก่อนตี้จะนำเอาเรื่องเนี้ยไปอู้ตี้สถานีวิทยุ มก. แม่โจ้ ก็จะอู้วันพูกเนี่ย แล้วเปิ้นจะเอาออกอากาศวันเสาร์ นี่ก็มาอู้ก่อน เพื่อจะมาดูเวลามันต๋อนนี้ นั่งอู้กับปี้น้องต้านผู้ฟังมาได้ชั่วโมงกับ 25 นาทีละ อู้เรื่องเนี้ย ก็กึ๊ดว่าถ้า มก. แม่โจ้มาอัดไปเนี่ย มันก็จะได้น้อยเดียวนะ มันบ่ได้อย่างตี้เฮาอู้นี่ ปี้น้องต้านผู้ฟังก็จะไปลืมเนาะ ตี้เฮาได้ปบได้ปะกั๋นเมื่อค่ำเมื่อคืนวันเนี้ย โดยฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานี ได้เมตต๋าหื้อเวลามาปบปะปี้น้องต้านผู้ฟังในภาคก๋างคืนต๋ามกำขอ ซึ่งสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์นั้น เป๋นของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาต้องจ้วยกั๋นทะนุบำรุง เมื่อต้านทะนุบำรุงแล้ว ถ้าจะหื้อมันดีก็แจ้งมาตางป้อหลวงหื้อหน้อยนึ่ง เพราะเฮาจะได้ประชาสัมพันธ์เอิ้นเป่านะ หื้อเตวบุตรเตวดา สิ่งศักดิ์สิทธิ์ตังหลายได้ฮู้นะ มันจะเป๋นพละบุญกุศลตวยต้านไป บ่ว่าภพนี้ภพหน้า แม้นว่าเฮายังอยู่โลกมนุษย์เนี่ย เฮาก็จะประสบความสำเร็จในกิจก๋านงานทุกด้าน ป๊นจากโรคภัยไข้เจ็บตังหลายตังมวล เต้ากับว่าเฮาส่งเสริมก๋านศึกษา เฮาหื้อความฮู้คนหลายร้อยคนตี้ฟังวิทยุนะ เป๋นก๋านสร้างโรงเรียน หื้อความฮู้ตี้ยิ่งใหญ่ ต๋ามก๋ำลังของต้าน คนเต้าใดก็แล้วแต่ ก็ไปตี้ธนาคารได้ เอาไปแจ้งหมายเลขบัญชีหื้อเปิ้น แล้วก็ถ้าเป๋นไปได้ก็แจ้งมาตางป้อหลวง ป้อหลวงประชาสัมพันธ์หื้อ กำบ่าเก่าคนเฒ่าเล่าไว้ ยาห้าประก๋าน อย่าร่วมวงกับคนตี้จ้องจับผิด อย่าผูกมิตรกับคนตี้อู้บ่ดี อย่าคลุกคลีกับคนตี้ขี้อิจฉา อย่าคบหากับคนตี้แล้งน้ำใจ๋ อย่าอยู่ใก้กับคนตี้หันแก่ตั๋ว อันนี้คือยาห้าประก๋าน อย่าร่วมวงกับคนตี้จ้องจับผิด เปิ้นเยียะอะหยังก็บ่ถูกใจ๋มันสักอย่าง คนตังหลายมันว่าดีหมด มันว่าบ่ใจ้บ่ดี อย่าผูกมิตรกับคนอู้บ่ดี ไปตี้ไหนตี้ไหนมันมีก็ว่าหื้อเปิ้น อู้ในสิ่งตี้ไร้สาระ อู้ในสิ่งตี้มันบ่มี เอาอะหยังอะหยังก็บ่ดีอะ ไปตกไปเสี้ยง นี่นะ ปี้น้องต้านผู้ฟัง จะไปใก้มัน อย่าไปคลุกคลีกับคนตี้ขี้อิจฉา หันเปิ้นอันนี้น้อยก็อิจฉาริษยาเปิ้น กั๋วเปิ้นดี กั๋วเปิ้นเหลือมันน่ะ กั๋วเปิ้นล้ำหน้ามันน่ะ อย่าคบหากับคนตี้แล้งน้ำใจ๋ ก็คือคนขี้เหนียว คนตระหนี่เนี่ย ปี้น้องต้านผู้ฟัง เปิ้นจวนเอาหยังก็บ่เอา จวนไปไหนก็บ่ไป เป๋นคนตี้แรงน้ำใจ๋ มีก้ากิ๋นของเปิ้นตี้เอาตั๋วนี้เก็บไว้ เก็บไว้ อย่าอยู่ใก้กับคนหันแก่ตั๋ว เนี่ย กับคนแรงน้ำใจ๋นะ มันอยู่ตวยกั๋นได้ คนหันแก่ตั๋ว คนแรงน้ำใจ๋ มันอยู่ตวยกั๋น เปิ้งกั๋นขนาด ความกตัญญูมีก้านัก ปี้น้องต้านผู้ฟัง โบราณครูบาอาจ๋ารย์เปิ้นกล่าวว่ามีก้ามากกว่าแก้วแหวนเงินคำ ความกตัญญูนี่นะ แล้วผู้ตี้สามารถนำปฏิบัติ คือเป๋นคนตี้มีความกตัญญูกตเวทิตาคุณเนี่ย ปี้น้องต้านผู้ฟัง จะประสบความสำเร็จในชีวิต ทำอะหยังก็มีความเจริญรุ่งเรือง ก็ลองทำเอาเน่อ ความซื่อสัตย์มีก้ามากกว่าเพชรนะ ความจริงใจ๋มีก้ามากกว่าเงิน เนี่ย ปี้น้องต้านผู้ฟัง ลองฝึกผ่อ ฝึกเป๋นคนตี้มีความซื่อสัตย์ ฝึกเป๋นคนตี้มีความจริงใจ๋ ปี้น้องต้านผู้ฟัง ถ้าคบกับใผนี่ โอ้ย คบคลุกคลีกั๋นไปจ๋นต๋ายเนาะ นะ คนขี้จี้ใผบ่ถามหา คนมีเมตต๋าไปไหนบ่กั้น อันนี้เป๋นความจริงเน่อ ปี้น้องต้านผู้ฟัง คนขี้จี้เนี่ยนะ ตึงมีใผถามหามัน เพราะมีใผได้กิ๋นหยังกับมันสักเตื้อ ไปตี้ไหนใผก็บ่ถามหาหรอก เพราะมันก้าไปกิ๋นของเปิ้นติ๊กๆ อะ เปิ้นบ่ได้กิ๋นกับมันนะ ตรงกั๋นข้ามกับคนตี้มีเมตต๋า ปี้น้องต้านผู้ฟัง ไปตี้ไหนใผก็ชอบ ใผก็ฮัก กิ๋นข้าวมาแล้วยัง กิ๋นน้ำแล้วยังเนี่ย มีหยังถามหื้อกิ๋นนะ คนตี้ขี้จี้เนี่ย อู้ ใผตึงถามหยังหื้อมันกิ๋น คนจะดีมันตึงดี ตั้งแต่ผ้าอ้อมปอก ถ้าเจื้อมันจะวอก ผมงอกเต็มหัวมันก็วอก อันนี้เปิ้นเล่าสืบต๋ามกั๋นมาเน่อ ปี้น้องต้านผู้ฟัง กำเข้าหูบ่ดีถูออกปาก จักยากใจ๋ไปลูน อันนี้เป๋นสุภาษิตกำเก่า ตี้คนเฒ่าคนแก่เปิ้นอู้กั๋นไว้ ก็มาอู้ฟัง กั้นเข้ากาด หื้ออู้กำป้อก๊า เข้าวัดเข้าวา หื้ออู้เรื่องศีลเรื่องธรรม บ่ดีเอาเรื่องตังนอกไปอู้ในวัด แล้วก็บ่ดีเอาเรื่องในวัดไปอู้ตังนอก ปี้น้องต้านผู้ฟัง ถ้าบ่เจื้อก็หื้อจ๋ำไว้ในใจ๋ ลักตองผ่อ คนไหนไปคุยวัดคุยวาเนี่ย ด่าจี้ผีพราหมณ์ เล่าขวัญตุ๊เจ้าพระเณร เล่าขวัญแม่ชี เล่าขวัญปู่จ๋ารย์ เมียปู่จ๋ารย์ฮู้เรื่องฮู้ราว อยู่บ้านน่ะ เขาเล่าขวัญเปิ้นอยู่เนี่ย โอ้ย ปู่จ๋ารย์เนี่ย เมียมันขี้จี้ เล่าขวัญเปิ้น เนี่ย เปิ้นว่าบ่ดีนะ มันจะมีอันเป๋นไปในอนาคต เฮ้ มาก๊าบ่ขึ้น ได้ศอกลงวา ได้ศอกลงวา แตนตี้จะดีจะดี จ๋มไปจ๋มไปติ๊กๆ เนี่ยนะ เนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นเส้นผมบังภูเขานะ บ่ดีด่าจี้ผีพราหมณ์ เหมือนกับกำตี้ว่าเนี่ย เข้ากาดอู้กำป้อก๊า เข้าวัดเข้าวาอู้เรื่องศีลเรื่องธรรม เรื่องวัดบ่ดีออกมาตังนอก เรื่องตังนอกก็บ่ดีเข้าไปในวัด มันเป๋นก๋านทำหื้อพระสงฆ์องค์เจ้าเปิ้นเสียสมาธินะ ในด้านก๋านปฏิบัติศีลธรรมภาวนา แตนตี้จะกึ๊ดเอากำฮู้ กึ๊ดเอาบาลี กึ๊ดเอาธรรมะมาสั่งสอนป้อแม่ศรัทธา โยมแก้วโยมคำเอานั่นมาอู้ เอานี่มาอู้ ใจ๋แตกเปลี่ยนละ แล้วจะมาเดือดกั๋นว่า วัดจักใหญ่มีตุ๊เจ้าต๋นเดียว เขาจะย้ายได้นี่หาเดือนเนี่ย แต่ละวัดแต่ละวัดลองไปไล่ผ่อเต๊อะ บ่มีใผโยมนะ อีโล บ่เหมือนแต่ก่อน เพราะอะหยังปี้น้องต้านผู้ฟัง เพราะความนิยมค่าของมันบ่ใค่มี เขาก็เลยบ่ใค่มานะ แม้แต่คนตี้ไปบวช ไปบวชเนี่ย หยังเอาตั๋วไปทรง อุยโลก เพราะฉะนั้นปี้น้องต้านผู้ฟัง ในฐานะตี้ป้อหลวงนี่เกยบวชอิ๊ดะมาก่อนนะ เป๋นนักบินมาก่อน ก็ตั้งจิตอธิษฐานนะ ปรารถนาหื้อความชอบธรรมเป๋นธรรมมันเกิดขึ้น ตั้งแต่วัดมาเถิงบ้านนะ ปี้น้องต้านผู้ฟัง ถ้าวัดเป๋นแบบนะ บ้านก็จะต้องทำต๋าม เพราะฉะนั้น เถระครูบาอาจ๋ารย์คณะพระสงฆ์องค์เจ้า เปิ้นจะรณรงค์หื้อมีความสมัครสมานสามัคคีกั๋นและกั๋นโลด ปี้น้องต้านผู้ฟัง วัดเหนือวัดใต้นะ แล้วเปิ้นจะส่งเสริมคนดี ส่งเสริมตนตี้ปฏิบัตินะ ปฏิบัติหยัง ปฏิบัติวัตรวา ปฏิบัติศีล ปฏิบัติธรรม ทำตั๋วหื้อเป๋นแบบอย่างกับสังคม สังคมของหมู่บ้านหรือวัดนั้นๆ นะ อย่างเฮาอยู่วัดในเมืองเนี่ย มันมีหลายวัด เฮาคิดว่า เออ ใผตึงสนใจ๋ใผสักคนนี่นะ กุยอะหยังก็ได้นะ อันนี้คือความเสื่อม เพราะฉะนั้นในฐานะตี้เฮาอยู่วัด ปี้น้องต้านผู้ฟัง ถ้าใผทำความดี เฮาต้องส่งเสริมนะ จะได้จื้อว่าเป๋นผู้เสียสละนะ ผู้ตี้ทำตนเองเป๋นแบบ สละตนเข้าไปอยู่ในพุทธศาสนา เพื่อส่งเสริมคนดี ถ้าหันคนดีต้องส่งเสริมเขานะ เริ่มต้นจากวัด เพราะว่าป้อหลวงนี่อยู่วัดมาก่อนนะ อย่าตุ๊กข์เพราะกำอู้ใผ อย่าท้อถอยเพราะกำนินทา อันนี้เป๋นกำตี้เป๋นคติเตื๋อนใจ๋เฮา จงคบหาผู้ตี้เปิ้นเป๋นบัณฑิต จงยึดติดกับคนผู้ตี้มีเมตต๋า จงเสวนากับต้านผู้ตี้มีใจ๋กรุณา นะ อันนี้เป๋นข้อคิดคติเตื๋อนใจ๋แหละ ปี้น้องต้านผู้ฟัง ก็เอามาอู้มาเล่าหื้อฟังเนาะ ปี้น้องต้านผู้ฟัง บ่ใจ้มาสอนนะ ต๋อนนี้ฝนตกหนักขนาด ตี้บ้านป้อหลวงนี่ตกหนักกว่าทุกครั้งอะ แต่ว่ามีลมมีฟ้า ถ้ามันดับปิ้งนี่นะ ปี้น้องต้านผู้ฟัง อยู่อู้ไปมันเงียบไปนะ แสดงว่าไฟฟ้าดับ ฝนตกหนักขนาด บ่ฮู้ว่าตี้ไหนตกพ่อง จงบินหื้อสูงกว่าตี้คิด เพราะชีวิตของคนเฮานั้นสั้นกว่าตี้หวัง อันนี้เป๋นกำตี้เป๋นกุศโลบาย อู้หื้อน้อยกว่าตี้ฟัง จงทำมากกว่าตี้พูด กำว่าหัวขนเนี่ย ปี้น้องต้านผู้ฟัง บางคนสวมใส่แล้วเป๋นบ้า เป๋นบ้าว่าข้านั้นมีอำนาจ หลายๆ คน พอสวมหัวขนแล้ว มีอุปนิสัยเปลี่ยนไป มันจะผ่อหรือมองคนอื่นไร้ค่า ด้อยศักดิ์ศรี ระวังไว้เต๊อะ เปิ้นฮ้องว่าคนลืมตั๋ว ปี้น้องต้านผู้ฟัง คนประเภทตี้กล่าวมานี้ จะไปใก้มัน ตรงกั๋นข้ามกับคนแถมประเภทนึ่ง เมื่อสวมหัวขนแล้ว ดูดีมีเมตตากรุณา คนประเภทเนี้ยบ่ลืมตั๋ว คนบ่ลืมตั๋ว ฮู้จักตี้ต่ำตี้สูงนั้น มีสง่าราศี น่าเลื่อมใสศรัทธา ปี้น้องต้านผู้ฟัง ไอ้คนตี้ลืมตั๋วเนี่ยใจ๊บ่ได้ เป๋นคนเสียเปล่า พอสวมหัวขนแล้วบ้าละ บ้าอำนาจ บ้ายศ ว่ากูมีอำนาจ เบ่งใส่คนนั้น เบ่งใส่คนนี้ จะเอาก้าดีเข้าตั๋วมัน เอาบ่ดีโยนหื้อเปิ้นคนอื่น คันใผว่ามันทำบ่ถูก ทำอย่างนั้นอย่างนี้บ่ได้บ่ดี โขด โอ้ มันบ่ใจ้หมู่เฮาแล้วนี่ว่ะ อย่ายึดติด หรือคบหากับคนตี้ไร้ความคิด กึ๊ดก้าจะเอาเปรียบเปิ้นนะ คนประเภทเนี้ยจะไปคบ จะไปใก้มัน จะเอาเปรียบเปิ้นอย่างเดียว อาหารไหนดี เหลือน้อยบ่ได้ละ จะเบียดเปิ้นอย่างเดียว จะเอาตั๋วแน่คนเดียว อย่าเข้าใก้คนแล้งน้ำใจ๋ อย่าเอาคนตี้บ่มีสัจจะวาจ๋ามาเป๋นเปื้อน มันจะทำหื้อเฮาปวดหัว ปี้น้องต้านผู้ฟัง เพราะว่าคนประเภทเนี้ยเป๋นคนหันแก่ตั๋ว คนตี้กล่าวมานี้นะ เป๋นคนหันแก่ตั๋ว กำบ่าเก่าปู่สอนหลาน เกิดมาทั้งที เอาดีเข้ากำ แม้นว่าอยู่เถื่อนถ้ำดงดี เฒ่าแก่ค้าวบ่าป๊าวหัวสี จ้องใจ๊มันมี ขูดข้าวต้มเข้าใส่ ขูดใส่ข้าวต้ม เฒ่าแก่บ่ดาย เงยๆ ก้มๆ บ่น่าภิรมย์ ลองนึกผ่อเต๊อะ คือมีใผป๊นสักคนนะ ปี้น้องต้านผู้ฟัง ในอนาคตจะเป๋นคนเฒ่าแก่เหมือนกั๋นหมดทุกคน อายุเป๋นเพียงตั๋วเลข บางคนอายุ 90 ป๋าย อู้ย เยียะก๋านอย่างฟ้าผ่า ปี้น้องต้านผู้ฟัง เฮาอายุ 40-50 นี่ เยียะตวยบ่ตัน มีอยู่คนนึ่งอายุ 90 ป๋ายนะ 93 94 นะ อู้ย เยียะก๋านตึงยั้ง วันค่ำวันค่ำ เปิ้นว่าถ้าเปิ้นบ่ได้เยียะก๋านนี่ กิ๋นข้าวบ่ลำ นอนบ่หลับ นอนบ่หลับ ถ้าบ่เยียะก๋านไปหลายๆ วันนี่ โอ้ จะเป๋นอัมพาตขึ้นได้ ต้องทำงานทุกเจ๊า ตื่นมาก็เยียะละ ค่ำก็จะย่าง ก้อยเยียะไป เฮาถาม โอ้ เยียะอีกแล้วบ่เหลือ อายุนักก็พักผ่อนพ่อง ทำเล่นๆ นี่เนาะ คือออกก๋ำลังก๋าย คันใค่เย็น หื้ออาบน้ำวังหิน คันใค่มีทรัพย์สิน หื้อหมั่นไปก๊าไปขาย คันใค่ขึ้นสวรรค์จั๊นฟ้า หื้อหมั่นกิ๋นหมั่นตาน เนี่ย ปี้น้องต้านผู้ฟัง ตี้อู้ไปก่อนเข้ารายก๋าน ว่าคนเฮาเนี่ย อันใดอันใดก็บ่จ้างตั๋วเก่าสักอย่าง แม้ว่าเฮาจะมีหยังก็จ้าง เถิงเวลาตี้เฮาจะต๋าย เฮาก็บ่ได้หยังไปสักอย่าง แม้แต่ร่างก๋ายเฮายังเอาไปตวยบ่ได้เลย ต้องถอดจิตไปนะ แล้วคนตังหลังตี้เขายังบ่ต๋าย เขาไหว้แต่เฮา ต๋ายเป๋นผีเป๋นเปิ้นเนี่ย โธ่ เอาตุ๊เจ้ามาเป๋นหมูกี่ตั๋ว มาสูดขับไล่เฮา สูดบ่ปอข้าวสาร เอาเม็ดทรายหว่านไปเท่านั้นนะ กั๋วเอาปิ๊กมา เพราะฉะนั้น กิ๋นตานกั๋นเต๊อะ มันบ่เสียหาย จักได้สบายในวันตังหน้า ในวันตังหน้า เมื่อเฮาต๋ายไป ปี้น้องต้านผู้ฟัง บาปบุญคุณและโต้ษจะตวยเฮาไป ตวยเฮาไปในภพหน้าปู๊นนะ ถ้าเฮาบ่กิ๋นบ่ตาน กุศลผลบุญเฮาก็มี มันก็จะส่งผลหื้อเฮาตกใส่มุมอับ ความเจริญบ่ได้ เพราะฉะนั้นครูบาอาจ๋ารย์เปิ้นบอกว่า ใค่มีเงินมีทอง หื้อหมั่นกิ๋นหมั่นตาน หมั่นกึ๊ดหมั่นสร้างนะ ใค่หื้อเปิ้นว่าเป๋นอ้าง ก็หื้อหมั่นกิ๋นหมั่นตานติ๊กๆ สั่งสมบุญไว้ บุญตี้เฮามีจาติแล้วปางหลัง มันส่งหื้อผลหื้อเฮามีจีวิตจิตใจ๋ ปากได้ อู้ได้ ฮู้ดังหายใจ๋ได้ สมองกึ๊ดได้ มีตี๋นมีมือตี้เยียะหยังก็ได้ ไปไหนก็ได้ ปี้น้องต้านฟัง เพราะบุญตี้เฮาสั่งสมไว้ ส่วนตี้เฮามีอยู่ตึงวันตึงวันเนี่ย เพราะบุญเก่ากับบุญใหม่มันไปเชื่อมกั๋น ถ้าเฮาบ่ทำบุญนะ ปี้น้องต้านฟัง แล้วเฮายังไปประมาทบุญเนี่ย ปี้น้องต้านฟัง โอ้ย ไปทำแล้ว ของเฮาตานไปแล้ว ไปห่วงหามัน ไปว่าไปเลย กำบ่มีก็แป๋งใส่ กำบ่ใหญ่ก็แป๋งเอา ทำหื้อเป๋นบาปเป๋นกรรมติดตั๋วไปในวันข้างหน้า คนอย่างเงี้ย ถ้าบ่หันลงบ่หลั่งน้ำต๋า บ่ฮู้สำนึก ถ้ามันจะต๋ายปู๊นถึงจะฮู้ ถ้ามันต๋ายไปแล้ว ปี้น้องต้านฟัง กำตี้คนเฒ่าคนแก่ตี้เปิ้นเกยต๋ายลืมต๋ายหลับลวด เปิ้นมาอู้ฟัง จะกิ๋นหยังก็บ่ได้กิ๋นว่ะ เปิ้นเอาค้อนปั้นมือเปิ้นบ่หื้อกิ๋น เปิ้นใจ๊เฮาเตียวลัดป่าโข บ่หื้อเตียวหนตางดีว่ะ เมื่อเปิ้น มึงยัง คนมึงยังบ่ทำบุญหื้อตาน บ่แป๋งถนนหนตาง บ่หื้อตานหยาดน้ำหยังสักอย่าง อ้าว อันใดก็มีจื้อมึงสักอย่าง มึงต้องผ่อจื้อด้วย เนี่ย ปี้น้องต้านผู้ฟัง ก็เป๋นเหตุนึ่ง เวลาไปหั้นไปนี่ ป้อหลวงก็จะบอกเขา โอ้ เขียนจื้อเน่อ เออ เขียนจื้อคนตานน่ะ ทีนี้ของตี้เปิ้นตานเนี่ย ปี้น้องต้านผู้ฟัง ถ้าอู้ต๋ามความเป๋นจริงอะ ในหลักธรรมกำสอน หรือความเจื้อของปู่ย่าต๋ายายเฮาเนี่ย ของเปิ้นตานน่ะ เปิ้นยกมือขึ้นเหนือหัวสาธุเอี้ยนะ เอาไปเยียะอะหยังตึงบ่ได้ ปี้น้องต้านผู้ฟังนะ มันเหมือนถ่านไฟฮ้อนตี้ยองบนสันขาเนี่ย เฮาต้องปัดมันขว้าง ของเปิ้นกิ๋นเปิ้นตานเนี่ย ปี้น้องต้านผู้ฟัง เฮาไปกิ๋นของเปิ้นกิ๋นเปิ้นตานเนี่ยบ่ดีนะ เหมือนกับไปกิ๋นน้ำก้นน้ำหยาดอะ ปี้น้องต้านผู้ฟัง อันนี้ครูบาอาจ๋ารย์เปิ้นอู้ไว้นะ คนเฒ่าคนแก่เปิ้นก็ว่า ก่อนตี้เปิ้นจะตาน เปิ้นยกมือขึ้นท่วมหัวอยู่ อันนี้จะอู้หื้อฟัง ยิ่งเฮาบ่หัน เฮาบ่ฮู้ เฮาไปว่าหื้อเปิ้น ว่าไปเลย ว่าเปิ้นกิ๋นของกิ๋นของตานเนี่ย ปี้น้องต้านผู้ฟัง บาปบุญน่ะหนานักขนาดเลยเนาะ หนาเหลือแผ่นดินก่อนนะ ตี้มันจะโตยไปนะ มันจะทำหื้อความวิบาก ความวิตกกังวลเกิดขึ้นกับจิตใจ๋ตลอดไป ถ้ายังมีอายุขัยอยู่เนี่ย จ๋นต๋ายปู๊น มันเถิงจะหลุด เพราะเป๋นบาปเป๋นกรรมตี้มันว่าหื้อเปิ้นกิ๋นของกิ๋นของตานเนี่ย เออ ต๋าบ่หันไปงมว่าไปเลยบ่ได้ นี่อู้เถิงความเป๋นจริงเนี่ย ปี้น้องต้านผู้ฟัง บางคนนี่เอาปัจจัยมาฝาก ยกตั๋วอย่าง อย่างวัดดอยปอยนก เอ๊ะ วัดดอยจ๋อมแจ้ง ดอยสะเก็ด ตำบลแม่โป่ง เปิ้นมาฝากซองไว้ซองนึ่ง เฮาตึงบ่กล้าเต เฮาอ่านกระจื้อนะ เก็บไว้ได้เป๋นเดือนปู๊น กว่าจะเอาไปมอบถวายหื้อต้านพระครู ต้านเจ้าอาวาสวัดดอยจ๋อมแจ้ง ใจ๊เวลาเป๋นเดือน ฮู้ว่าเอาไปถวายวันเข้าพรรษานี่นะ ปี้น้องต้านผู้ฟัง ซองตี้เปิ้นเอาฝากไว้ ถ้าเฮานำไปใจ๊ในตี้บ่ถูก เป๋นบาปหลายเต้านะ ปี้น้องต้านผู้ฟัง แตนตี้จะมีบาปส่วนเดียวเนี่ย ได้เข้ามาเป๋นเก้าเป๋นสิบปู๊น มีโต้ษตวย เวลาทำมาก๊าขายอะหยังก็บ่ขึ้นเน่อ ปี้น้องต้านผู้ฟัง อันนี้มาอู้ฟังนะ เขามาเล่าหื้อฟัง เขามาเล่าหื้อฟังว่า เออ คนนั้นเป๋นอั้น คนนี้เป๋นอี้ จากประสบก๋ารณ์เนี่ยมาอู้หื้อฟัง กำอู้นักปราชญ์เหมือนดาบสองคม กำอู้คนง่าวงมเหมือนลมปั๊ดยอดไม้ ก็คือมันเป๋นสิ่งตี้ไร้สาระ ปี้น้องต้านผู้ฟัง ตรงกั๋นข้ามกับกำอู้ของเปิ้นคนฮู้ มันสามารถโน้มน้าวจิตใจ๋คนฟัง ฟังแล้วได้สาระนะ มีประโยชน์ กำเก่ากับกำนึ่ง ใค่ฮู้ใค่หลวก หื้อเข้าหา หรืออยู่กับต้านผู้ฮู้ ผู้ตี้มีจิตใจ๋เป๋นศีลเป๋นธรรม ปี้น้องต้านผู้ฟังนะ ต้องเข้าหาคนอย่างนั้นนะ อย่าไปเข้าหาคนไปเลย ถ้าเฮาเข้าหาคนไปเลยก็เดี๋ยวเฮาก็เป๋นไปเลยอย่างเขา บ่หลวกสักเตื้อ เอาเปิ้นว่า ใค่หื้อตนเองฉลาด หื้อหมั่นใจ๊สมอง พิจารณาอยู่เนืองๆ ว่าทำมาหากิ๋นเต้าตี้เฮาทำได้ ปี้น้องต้านผู้ฟังนะ ด้วยก๋านใจ๊สติปัญญาของตั๋วเก่าเนี่ย พิจารณาไปอยู่เรื่อยๆ ถ้าเฮาบ่กึ๊ดอะหยัง มันก็บ่ได้อะหยังสักอย่าง แต่ถ้าเฮามีความกึ๊ดอะ ปี้น้องต้านผู้ฟัง มันสามารถทำหื้อเฮาผ่านป๊นวิกฤต ความตุ๊กข์ความยากได้ เฮาก็ลองมากึ๊ดผ่อว่า เอ๊ะ ทำอะหยังดี ตี้เปิ้นทำกั๋นแล้วได้เงินได้ทอง หื้อปอกิ๋นปอใจ๊ กำบ่าเก่าแถมกำนึ่ง กั๋นเข้าวัด หื้ออู้กำปราชญ์ คืออู้สิ่งดีๆ อะ ปี้น้องต้านผู้ฟัง หมายความว่าบ่เอาเรื่องภายนอกมาอู้ จะทำหื้อผู้ปฏิบัติศีลธรรมไขว้เขว เสียสมาธิ กำบ่าเก่าแถมกำนึ่ง อันนี้เป๋นคติตอนใจ๋ได้นักขนาดเลย หื้อเมินต๋ากว้าง ผ่อหนตางไก๋ มีความหมายว่าจะเยียะจะทำอะหยังเกี่ยวกับก๋านทำมาหากิ๋น ก็หื้อผ่อเปิ้น สิ่งดีบ่ดีเนี่ย เฮาฮู้ ผ่อเปิ้นน่ะ ปี้น้องต้านทุกคนนะ ผ่อเปิ้น โอ้ เปิ้นทำอันนี้ดี อันนั้นดี ก็ศึกษาไป เวลาจะคบหากับใผเหมือนกั๋น ก็หื้อผ่อตี้คนเปิ้นมีความจริงใจ๋นะ ถ้าใผทำได้นะ มีปะคนตี้มีความจริงใจ๋ เวลาจะทำก๊าขาย ทำกิจกรรมอะหยัง ก็มีตี้ปรึกษานะ มีเปื้อนตี้ดี ตี้บ่กั๋วล้ำกั๋วเหลือ หื้อกำจี้แนะ อันเนี้ยปี้น้องต้านผู้ฟังก็จะได้อาสาอาศัยกั๋นไปจ๋นต๋ายละ กำบ่าเก่าตี้มีความหมาย กิ่วปู กิ่วดอยผ่อหัน กิ่วคนใผผ่อบ่หัน อันนี้มีความหมายว่าบุญวาสนาของคนเฮานั้น ผ่อบ่หัน ฮู้วันนี้แต่บ่ฮู้ในวันตังหน้า คนเฮาเนี่ย จะไปดูถูกกั๋นบ่ได้ ปี้น้องต้านผู้ฟัง เฮาบ่ฮู้ เหมือนกับความตี้ว่า ต๋ามีหน้าผ่อหน้าบ่หันนะ กิ่วปูกิ่วดอย เฮาผ่อหัน แต่กิ่วคนเฮาผ่อบ่หัน เตื้อวันหน้าวันต๋า ปี้น้องต้านผู้ฟัง เปิ้นอาจจะเป๋นดีมีกิ๋นขึ้นมา อันนี้เป๋นสิ่งตี้ประมาทแล้วก็ลบหลู่บ่ได้ มีหลายครอบครัว ปี้น้องต้านผู้ฟังตี้หันๆ เนี่ย ตุ๊ก ต่อมาปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ลูกเปิ้นเป๋นครูบาอาจ๋ารย์ เป๋นนั่นนี่ เปิ้นมีความทะเยอทะยานอะ เยียะก๋านทำงานดีๆ ตังนั้นนะ คนตี้เฮาหันแต่ก่อนเฮาเอ็นดูเปิ้นอะ พ่อหลวงจั้งไปตางในเมืองหันคนตี้เปิ้นหิ้วอะหยังล้มปุ้มปั๊มเนี่ย แต๊ๆ เปิ้นเก็บของไปขาย แล้วเปิ้นก็บ่ใจ้เก็บไปขายเตื้อ เปิ้นเอาไปหอมไว้หอมไว้ ถ้ามันได้ปอลำรถใหญ่แล้วบ่ เปิ้นเถิงไปบอกหื้อรถใหญ่มาซื้อ คือคนตี้ฮับซื้อน่ะมาขนเอา โอ้ ได้เงินกำหมื่นๆ เอาเข้าเปิ้นรวยอะ ปี้น้องต้านผู้ฟัง เอาผ่อละ แต่ก่อนเฮาเอ็นดูขนาด บ่าเดี่ยวนี้อยู่ตึกหลังบ่าเล่น เนี่ย คนเฮาขยัน ล้ำประมาทอาชีพ ทำอะหยังทำไปจะได้นักได้น้อย จะไปกึ๊ดมันหื้อมันได้มา ดีกว่าอยู่บ่ดาย ปี้น้องต้านผู้ฟัง อันนี้ก็เป๋นข้อกึ๊ดมาอู้ฟัง บ่ใจ้มาสอนเน่อ เก้าเหลี่ยม 10 เหลี่ยม บ่เต้าเหลี่ยมใบขา เก้าหนา 10 หนา บ่เต้าหนาความฮู้ เฮาบ่ได้ฮ่ำได้เฮียน เฮาบ่มีเงินมีทองไปต่อ บ่ได้จบปริญญา ปริญเยอกับเปิ้น เฮาก็เอาประสบก๋ารณ์ ปี้น้องต้านผู้ฟัง เฮาประสบก๋ารณ์ เฮาไปคลุกคลี เฮาคบกับคนในวงสังคมใดก็ศึกษา เอาประสบก๋ารณ์จากวงสังคมนั้น แล้วก็เฮียนฮู้กับมัน ในตี้สุดเฮามีประสบก๋ารณ์ และสามารถนำมาอู้นะ เอามาอู้ได้ เป๋นตุ๊เป๋นตะ แล้วก็มีเหตุมีผลตวย อันใดตี้มันเหลวไหล อันใดตี้มันไร้สาระ เฮาต้องเก็บมาใส่ใจ๋ อันเนี้ยปี้น้องต้านผู้ฟัง ทุกอย่างอะ ตี้เกิดจากภูมิปัญญาปื้นบ้านเนี่ย เฮาสามารถนำมาประยุกต์ใจ๊กับก๋านประกอบสัมมาอาชีพ หรือกับจีวิตประจ๋ำวันของเฮาได้ ปี้น้องต้านผู้ฟัง แล้วตางเมืองเหนือของเฮาเนี่ย ส่วนใหญ่มันตึงมีก๋านสงวนลิขสิทธิ์ อันไหนตี้เฮาหันเปิ้นทำดีทำได้แล้ว เฮาทำตวยเนี่ย บ่ผิดอะหยังสักอย่างอะ ปี้น้องต้านผู้ฟัง เพราะคนเหนือนี่จิตใจ๋งามนะ จิตใจ๋งาม บ่เกยได้ยินว่ามาฟ้องกั๋นลิขสิทธิ์อันนั้นอันนี้บ่มี ตางเหนือเฮาเนี่ยเป๋นคนตี้มีจิตใจ๋งาม เฮาอยู่กั๋นเหมือนปี้เหมือนน้อง ริกบ้านเหนือเกือบ้านใต้ ปี้น้องต้านผู้ฟัง เฮาเป๋นคนเมืองล้านนาเหมือนกั๋น ถ้าเฮาบ่จ้วยกั๋น ใผตี้ไหนตึงมาจ้วย ปี้น้องต้านผู้ฟัง เฮาต้องอยู่ตวยกั๋นด้วยความหันอกหันใจ๋เน่อ ข้าวลีบมันตึงบ่งอก มีความหมายว่าคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ถ้ามีพื้นฐานทางด้านก๋านศึกษาและประสบก๋ารณ์บ่เต้ากั๋น ผู้ตี้มีพื้นฐานทางด้านก๋านศึกษาและประสบก๋ารณ์ ทำอะหยังนะ ทำอะหยังก็ได้ ปี้น้องต้านผู้ฟัง ต๋ามความสามารถของตน และถ้าคนผู้นั้นเป๋นคนตี้ไร้ศีลธรรมอะ ปี้น้องต้านผู้ฟัง ศีลธรรมหรือว่าธรรมะบ่อยู่ในใจ๋มันอะ จะกึ๊ดจะทำอะหยังก็จ้างเต๊อะ ปี้น้องต้านผู้ฟัง มันตึงบ่เป๋นดีนะ อันนี้เป๋นสิ่งตี้นำมาฝาก อู้ไปอู้มาเวลาหมดถำแล้ว ปี้น้องต้านผู้ฟัง ป้อหลวงก็จะขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อกิ๋นได้นอนหลับ ฮักษาสุขภาพ โจคดีเหมือนกั๋นกู้คู่กู้คน จากกระผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ